ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރާއްޖެ މިއަދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެ މިއަދުގެ މި ޕްރޮގްރާމާއެކީގަ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު ރިލްވާން. މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް ހިއްސާކޮށްލާނީ އެގްރޯ ނެޝަނަލް ކޯޕަރޭޝަން އާދެ، އެގްރޯނެޓްގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އެ ކުންފުނިން ރާއްޖޭގެ ދަނޑުވެރިކަން ފުޅާކޮށް ކުރިއެރުމަށް މި ކުރަމުންދާ މުހިންމު މަސައްކަތްތަކާ ގުޅޭގޮތުން، މިފަހަރުގެ ޕްރޮގްރާމްގެ މައުލޫމާތު ހިއްސާކުރުމަށްޓަކާ އަޅުގަނޑާއެކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެގްރޯނެޓްގެ މެނޭޖިން ޑިރެކްޓަރ ހާރޫން ރަޝީދު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ހާރޫން އަޅުމެންގެ ޕްރޮގްރާމަށް. ފުރަތަމަ ކަމަކަށް އަޅުމެންގެ ޓީމުގެ ފަރާތުން ހަމަ ޕްރޮގްރާމަށް ވަގުތުކޮޅެއް ހުސްކޮށްލަ ދެއްވީތީ ޝުކުރު އަދާކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ސުވާލެއްގެ ގޮތުގަ އަހާލާނީ، އެގްރޯނެޓަކީ މީ ހަމަ ވަރަށް ފަހުން ވުޖޫދުވި ކުންފުންޏެއް ދެއްތޯ. މިދިޔަ އަހަރުގެ އޭޕްރީލް މަހުގެ ތެރޭގަ މި ކުންފުނި ވުޖޫދުވެގެން މި ދެން، އެހެންނަމަވެސް ހަމަ މި ކަން ދިމާކުރި ގޮތުން ކުންފުނި ވުޖޫދުވެގެން މިހާތަނަށް އައިއިރުވެސް ހަމަ މި ގުނަމުން މިދަނީ ކޯވިޑް 19ގެ ހާލަތު ދެއްތޯ. ހާއްސަކޮށް މާލެއާ އަތޮޅުތަކުގެ ތެރޭގަ ހަމަ ބައެއް ރަށްރަށް މިވަގުތުވެސް ހަމަ މޮނިޓަރިންގެ ހާލަތަށް ލެވިފަ އޮތުމާއެކު މި އަޅުގަނޑަށް ޔަގީން ހަމަ ތިބޭފުޅުންގެ މަސައްކަތްތައް ފުޅާކުރުމަށް އެޅިފައި ވަރަށް ބޮޑު ހުރަހަކަށް ވެގެން ދާނެކަން ކޯވިޑްގެ މި ބަލިމަޑުކަމުގެ ސަބަބުން. އެހެންނަމަވެސް އަޅުގަނޑު އަހާލާ ހިތްވޭ ހަމަ މި ކުންފުނި ވުޖޫދުވެގެން މިހާތަނަށް އައިއިރު، ކޮބާތޯއޭ ތިބޭފުޅުންގެ ތަޖުރިބާއަކީ، ކުރެވިފަ ހުރި މުހިންމު މަސައްކަތްތަކަކީ ކޮބާތޯއޭ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. މި ރިލްވާން މީގަ ދެންމެ ތި ވިދާޅުވިހެން އަޅުމެން މި ހަގީގަތުގަ މި ކުންފުންޏަކީ ވަރަށް ޅަފަތު ކުންފުންޏެއް. އަދި ހަމަ އެންމެ އެއް އަހަރު އަދި ގާތްގަނޑަކަށް މިވީ ދެއްތޯ އަޅުމެންނަށް. ދެން އަޅުމެން މި އުފެދިގެން މި އައީ ވެސް ހަގީގަތުގަ ކޯވިޑް ހާލަތުގެ ތެރޭގަ. ދެން ރާއްޖޭގެ އިޤްތިޞާދުގަ ވަރަށް ބޮޑު މުހިންމު ދައުރެއް އަދާކުރަން ޖެހޭ އެއް ސެކްޓާއެއް މި ސެކްޓާއަކީ ހަގީގަތުގަ. އެހެންނަމަވެސް މި މިއަދުގެ ސަރުކާރުގެ ވިސްނުންފުޅަކީ ރާއްޖޭގަ މި ދަނޑުވެރިކަމުގެ ސިނާއަތު ކުރިއެރުމަށްޓަކާ މަސައްކަތްތައް ކުރަން. އެގޮތުން އަޅުމެން މި ވުޖޫދުވެގެން މި އައީ ވެސް. މި އެގޮތުން އަޅުމެން މިވީ ފާއިތުވެ ދިޔަ އަހަރު ދުވަހުގެ ތެރޭގަ ހަގީގަތުގަ އަޅުމެންނަށް މި ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް އަޅުމެންގެ މި މައުލޫމާތު، މި ކުންފުނީގެ މައުލޫމާތު ހިއްސާ ކުރެވި، ދަނޑުވެރިންތައް އަޅުމެންނާ އެކީގަ ކޮންޓްރެކްޓް ފާމިން އުސޫލު މަސައްކަތް ކުރުމަށްޓަކާ ދަނޑުވެރިންތައް ހޯދާ ގިނަގުނަ މަސައްކަތްތަކެއް އަޅުމެންނަށް ކުރެވިއްޖެ. މިގޮތުން އަޅުމެން މި ކުރެވުނު ދަތުރުތަކުގެ އަދީގަ އަޅުމެން މިވަނީ މިހާރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުން ގާތްގަނޑަކަށް 1500އަށް ވުރެ ގިނަ ދަނޑުވެރިން އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަން ފާޅުކުރެވިފައިވާކަން ފާހަގަކޮށްލަން. އަދި މީގެ ތެރެއިން މި ގިނަ ދަނޑުވެރިންތަކާ އެކީ ގާތްގަނޑަކަށް 700އަށް ވުރެ ގިނަ ދަނޑުވެރިންނާ އެކީގަ އަޅުމެން މިހާރު ކޮންޓްރެކްޓު ސޮއިކޮށްގެން މަސައްކަތް އެބަ ގެންދަން ކުރިއަށް. އަމަލީ މަސައްކަތް މީގެ ތެރެއިން އެބަ ގެންދޭ 500އަށް ވުރެ ގިނަ ދަނޑުވެރިންނާ އެކީގަ އަޅުމެން އަމަލީ މަސައްކަތް ފަށައިގެން މިހާރު ދަނީ ކުރިއަށް އިނގޭތޯ. ދެން އަޅުމެންގެ އަމާޒަކީ ރާއްޖޭގެ ގިނަ ކަންކޮޅުތަކަކަށް މި މަސައްކަތް ފުޅާކޮށް، ގިނަ ބަޔަކަށް މި ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރުން. އެގޮތުން މި އެންމެ ފުރަތަމަ އަޅުމެން މަސައްކަތް ފެށުނު އިރުގަ މި ސަރުކާރުން އަޅުމެންނަށް ހަވާލު ކުރައްވާފަ މި އޮތީ 45 ރަށް. އެހެންނަމަވެސް 45 ރަށަށް ވުރެ އިތުރަށް މި އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރުމުގެ ޝައުގުވެރިކަން އެ ކައުންސިލްތަކުން މި ފާޅުކުރައްވަމުން ގެންދަވާ. އެހެންވީމަ އަޅުމެން މިދަނީ މި ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ މަސައްކަތް ކުރަމުން. އެންމެ ފަދައިން އަޅުމެން މި މަސައްކަތް ކުރާއިރުގަ މި އަޅުމެންނަށް މި އޮތީ ޚާއްޞަކޮށް މި ކޮންޓްރެކްޓް ފާމިން އުސޫލުން މަސައްކަތް ކުރަން ކަނޑައެޅިފަ އިނގޭތޯ. ކޮންޓްރެކްޓް ފާމިން އުސޫލުން މަސައްކަތް ކުރާ މައިގަނޑު ސަބަބަކީ މި ދަނޑުވެރިޔާއާ އަޅުމެންނާ ދޭތެރޭގަ އެއްބަސްވުންތަކެއް ހެދި، އެ ދަނޑުވެރިޔާ ވެސް އަދި އަޅުމެން ވެސް ވަކި ޝަރުތުތަކެއް ކަނޑައެޅި، އެ ޝަރުތުތަކު މައްޗަށް ބިނާކޮށް އަޅުމެން އެއްބަސްވުންތަކެއް ހެދިގެން މި މަސައްކަތް އެބޭފުޅުންނާ އެކީ، ދަނޑުވެރިންނާ އެކީ މި ކުރަމުން ގެންދަނީ. މިހެން ގެންދާއިރުގަ މި އަޅުމެންގެ ތިން ޝަރުތެއް މި އެކުލެވުނީ އިނގޭތޯ. އެ ތިން ޝަރުތު ތެރޭގަ މި ހިމެނެނީ، ދަނޑުވެރިޔާ އަތުގަ ބިމެއް އޮންނަން ޖެހޭނެ. އެ ބިމަކީ އެއީ ކައުންސިލުގެ ރަސްމީ ހުއްދައިގެ ތެރެއިން ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ލިބިފަވާ ބިމެއްގެ ގޮތުގަ ވާން ޖެހޭނެ. ދެން މި ތިންވަނަ ޝަރުތަކަށް މި އޮންނަނީ ދަނޑުވެރިޔާ އަތުގަ އެކައުންޓެއް އޮންނަން ޖެހޭނެ. މި ތިން ޝަރުތު ހަމަވާ ކޮންމެ ދަނޑުވެރިޔަކީ އަޅުމެންނާ އެކީގަ ކޮންޓްރެކްޓް އުސޫލުން މަސައްކަތް ކުރެވިގެން ދާނެ ދަނޑުވެރި އިނގޭތޯ. ދެން މި ދަނޑުވެރިޔާ މި ކޮންޓްރެކްޓް އުސޫލުން އަޅުމެންނާ އެކީގަ ޝަރުތު ހަމަވުމަށް ފަހުގަ އަޅުމެންގެ މަގުސަދަކީ ރާއްޖޭގަ މި ފުޅާ ދާއިރާއެއްގަ 17 ބާވަތް އިނގޭތޯ. ސަރުކާރުން ކަނޑައަޅައްވާ މި އޮތީ ރާއްޖެއިން އިމްޕޯޓް ކުރާ 17 ބާވަތެއް. އެ ބާވަތްތައް ގިނަ އަދަދަކަށް ރާއްޖޭގަ ރައްޔިތުން ލައްވާ އުފައްދާ އެތަކެތި މާކެޓަށް ނެރުން. އެހެންވީމަ ކޮންމެ ދަނޑުވެރިއެއްގެ މިދެންނެވި ޝަރުތު ހަމަވާ ކޮންމެ ދަނޑުވެރިޔަކަށް ވެސް އަޅުމެން މިދަނީ ދެ މި ބާވަތެއް ހައްދަން. އެ ދެ ބާވަތް މި ހެއްދުމަށްޓަކާ ފުރުސަތު އަޅުމެން ފަހިކޮށްދީފަ، އެ ދެ ބާވަތް ހެއްދުމަށްޓަކާ ބޭނުންވާ ހުރިހާ އިންޕުޓް ފަސީލަތްތަކާ ހުރިހާ އެއްޗެއް އަޅުމެން ދީގެން، ދަނޑުވެރިންނަށް ތަމްރީން ދީގެން މިކަން އަޅުމެން ކުރަމުން މި ގެންދަނީ. ދެން އެގްރޯނެޓްގެ ފަރާތުން މި ދުވަސްކޮޅު ޚާއްޞަކޮށް އެންމެ ބޮޑު މި އިސްކަމެއް ދީގެން ކުރަމުންދާ މަސައްކަތްތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް މައުލޫމާތު ލިބިފައިވާ ގޮތުން ހަމަ ތިބޭފުޅުންގެ އޮޕަރޭޝަންތައް އެންމެ ބޮޑަށް އަތޮޅު ތެރޭގަ ދެއްތޯ މި އޮތީ. ކިހިނެއްތޯ މިހާރު ކުރާތަ މައިގަނޑު ގޮތެއްގަ މި ކުރަމުންދާ މަސައްކަތްތަކަކީ؟ އާދެ، އަޅުމެން ބޮޑަށް މި އަމާޒު ހިފާފަ މިއޮތީ އަޅުމެން ކޮވިޑް ހާލަތުގެ މިދިޔަ އަހަރު އަޅުމެންނަށް ހަގީގަތުގަ މާބޮޑު މަސައްކަތްތަކެއް ނުވެ ކުރޭ. ރަށްރަށަށް ދަތުރު ކުރުމުގެ ދަތިތަކެއް ދިމާވި އަޅުމެންނަށް ދޯ. އެހެން މިހާރު މި ހާލަތުގަ އަޅުމެން މިހާރު ދަތުރު ކުރަމުން މި ގެންދަނީ ރާއްޖޭގެ ގިނަ ރަށްތަކަށް މި މައުލޫމާތު ފޯރުކޮށްދީ، އަޅުމެންނާ އެކީގަ މި ދަނޑުވެރިކަމަށް މަސައްކަތް ކުރާނެ ބަޔަކު ތިބިތޯ ބަލާ، އެމީހުންނަށް މި ފުރުސަތުތައް ފަހިކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އެގޮތުން މި އަޅުމެން މިދަނީ ރާއްޖޭގެ މި ޚާއްޞަކޮށް ލާމް، ސީން، ގާފް އަލިފް، ގާފް ދާލު، އަދި ހާ އަލިފް، ހާ ދާލު، ށަވިޔަނި މި ރަށްތަކަށް ވެސް ދަތުރު ކުރަމުން. އަދި ކުރިން އޮތްތާގަ އަޅުމެން މި ބަލަނީ ރާ ބާ ޅަވިޔަނި މި އަތޮޅުތަކަށް ވެސް ދަތުރު ކުރަން. އެހެންވީމަ އަޅުމެންގެ މި ވިސްނުމަކީ މި ފުޅާ ދާއިރާއެއްގަ ރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް މި ދަނޑުވެރިކަން އަޅުމެންނާ އެކީގަ ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު ފަހިކޮށްދީ، އަޅުމެންނާ އެކީގަ އެ މަސައްކަތް ކުރެވޭނެ މަގު ފަހިކޮށްދިނުން. އަތޮޅުތަކަށް ދަތުރުތައް ކުރައްވާ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ މިހާތަނަށް މި ދަތުރު ކުރެވިފަ ހުރި ރަށްތަކުގެ ތަޖުރިބާ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވެނީ؟ މައިގަނޑު ގޮތެއްގަ މި ދަނޑުވެރިންނާއެކު މި ބޭއްވުނު ބައްދަލުވުންތަކުގެ ތެރެއިން ވެސް މި ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ ނުވަތަ ދަނޑުވެރިންގެ މި ހުރި ޝަކުވާތަކުގެ ގޮތުގަ ވެސް އެންމެ ބޮޑަށް ކޮންކޮން ކަންތައްތަކެއްތޯ ތިބޭފުޅުންނަށް ފާހަގަކުރެވިފަ ހުރީ؟ އާދެ، މި އަޅުމެންނަށް ވަރަށް ބޮޑަށް އިނގޭތޯ މި ފާހަގަކުރެވިގެން ހިނގައްޖެ މި ރާއްޖޭގެ ގިނަ އަދަދަކަށް މި މަސައްކަތް ކުރުމަށްޓަކާ ޝައުގުވެރިކަން މި ހުރި މި ފަރާތްތަކެއް ތިބިކަން އިނގޭތޯ. މިހެން ދެންނެވީ އަޅުމެން މި ކުރި ރަށްތަކަށް މި ކުރި ޒިޔާރަތުގަ ހަގީގަތުގަ ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުމެންނަށް އެޕްރޯޗުކޮށް، މި މަސައްކަތް އަޅުމެންނާ އެކީގަ ކުރުމަށްޓަކާ ޝައުގުވެރިކަން ފާޅުކުރައްވާފައި ހުރި. އެހެންނަމަވެސް، މީގަ އަޅުމެންނަށް މި ދިމާވި މައްސަލަޔަކީ، ދިމާވަމުންދާ މައްސަލަޔަކީ ވެސް މި ރަށްރަށުގެ މި ބިން ފަސޭހައިން ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ނެތުން. އިނގޭތޯ ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ބޭނުންވާ ފަރާތްތަކަށް ހަގީގަތުގަ ހަމަ މި ބިން އެހާ ފަސޭހައެއް ނޫން. މިހާރުގެ ހާލަތުން ހޯދާ މި މަސައްކަތް ކުރަން ފަށާގަންނަން. މިހެން މި ދެންނެވީ އަޅުމެންގެ ޝަރުތުތަކުގެ ތެރޭގަ މި ހިމެނެނީ މި ރަސްމީ ހުއްދައިގެ ތެރެއިން ދަނޑުވެރިކަން ކުރުމަށްޓަކާ ބިން ލިބެން، ބިން އޮންނަން ޖެހޭނެ މީހެއްގެ އަތުގަ. ރަސްމީ ހުއްދައިގެ ތެރެއިން އަޅުމެން މި ފުރުސަތު މިގޮތަށް ހަމަޖައްސާ މި އޮތީ މި ކައުންސިލާ އަޅުމެންނާ ރައްޔިތުންނާ ގުޅިގެން މި ޕްލޭނެއްގެ ތެރޭގަ މިކަންކަން ކުރުމަށްޓަކާ. ޒަމާނުއްސުރެ ގިނަ ރަށްރަށުގަ މި މަސައްކަތް ކުރަނީކީ ކައުންސިލް ހުއްދައިގެ ތެރެއިން މި ބިންތައް ހޯދައިގެން މަސައްކަތް ކުރުމަކަށް ނޫން. ހަމަ ބިން ބޮޑެތި ރަށްތަކުގަ އެބަޔަކު ހިތަށް އަރާ ދިމާލެއްގަ ހިތަށް އަރާ ގޮތަކަށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންނަމަވެސް އަޅުމެންގެ ކުންފުނީގެ ވިސްނުމަކީ ވަކި ޕްލޭނެއްގެ ތެރެއިން މި ދެމެހެއްޓެނިވި ގޮތަކަށް މި އިންތިޒާމް ކުރަނިވި ގޮތަކަށް މިކަންކަން ރާވާ ކުރިއަށް ގެންދަން. އެހެންވީމަ، މިހާރު އެންމެ ބޮޑަށް ދިމާވެފަ ހުރި މައްސަލަތަކަކީ ކައުންސިލްތަކަށް މި ބޭނުންވާ ފަރާތްތަކަށް ކައުންސިލްތަކުން ހަގީގަތުގަ ފަހި ގޮތަކަށް ބިން ދޫކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެހިފަ ނެތުން. ދެން ބިމުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ދުވަސްކޮޅު ދެން ކައުންސިލްތަކުން ކުރާނެ އެންމެ މުހިއްމު އެއް މަސައްކަތަކަށް ވާނެ ދެއްތޯ މި ރަށުގެ މި ތަރައްގީގެ ޕްލޭން އެކުލަވާލުން، ލޭންޑް ޔޫސް ޕްލޭން އެކުލަވާލުން ދެއްތޯ. ދެން މިކަހަލަ މުހިއްމު މަސައްކަތެއް ކުރެވިގެން ދާއިރު ހާއްސަކޮށް ހަމަ ދަނޑުވެރިންގެ އެންމެ ބޮޑު ކަންބޮޑުވުމުގެ ގޮތުގަ ބިން ހޯދުމުގަ ހުރި ދަތިތަކުގެ ވާހަކަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ ތިބޭފުޅުންގެ އެއްވެސް ވަރެއްގެ ވިސްނުންފުޅެއް އެބަހުރިތޯ ހާއްސަކޮށް މި ކައުންސިލްތަކުގެ ބެލެނިވެރި ފަރާތް އެލްޖީއޭއާ މިކަހަލަ ކަންކަމާ ގުޅިގެން މަޝްވަރާ ނުވަތަ ކައުންސިލްތައް ވެސް ހާއްސަކޮށް މި އާބާދީ ބޮޑެތި މިދަނީ މި ދަނޑުވެރިކަން ފުޅާ ދާއިރާއަކަށް މި ކުރާ ރަށްރަށުގަ ބިން ފަސޭހައިން ދަނޑުވެރިންނަށް ލިބޭނެ މަގު ފަހިކޮށްދިނުމަށް އެއްވެސް ވަރެއްގެ ވިސްނުންތަކެއް އެބަހުރިތޯ ކައުންސިލްތަކާ ގުޅިގެން ނުވަތަ އެލްޖީއޭއާ ގުޅިގެން މަސައްކަތް؟ އާދެ، އަޅުމެން މިހާރުވެސް މި ފަރާތްތަކާ މަޝްވަރާ ކުރަންޖެހޭ ފަރާތްތަކާ މަޝްވަރާ ކުރަމުން މި ގެންދަނީ. ދެން މިހާރު މީގެ ދިމާވެގެން އުޅޭ މައްސަލަޔަކީ ގިނަ ރަށްތަކުގަ ލޭންޑް ޔޫސް ޕްލޭން ވެސް ހެދިފައެއް ނެތް. އެހެންވީމަ މިކަމަށް ޚާއްޞަކޮށް ދަނޑުވެރިކަން ކުރުމަށް ބިން ކައުންސިލްތަކުން ދޫކުރެވޭނީ ލޭންޑް ޔޫސް ޕްލޭން ހަދައިގެން، އެ ލޭންޑް ޔޫސް ޕްލޭން ފާސް ކުރުމަށް ފަހުގަ ދެއްތޯ. އެހެންވީމަ ގިނަ ރަށްރަށު މިހާރު އާ ކައުންސިލްތަކެއް އަދި ކިރިޔާ މި ވުޖޫދުވީ ދެއްތޯ. އެހެންވީމަ މި އާ ކައުންސިލްތައް ހެދިގެން އަންނައިރުގަ ބިމުގެ ޕްލޭންތަކާ މި ކަންކަން ވެސް ހަމަ ކުރަން އެބަ ޖެހޭ. އެހެންވެ މި މަސައްކަތް ނިމުމަށްފަހު އަޅުގަނޑު އުންމީދު ކުރަނީ ކުރިއަށް އޮތްތާގަ އަޅުމެންނާ އެކީގަ ގިނަގުނަ ފަރާތްތަކުން މަސައްކަތް ކުރުމަށް ޚާއްޞަކޮށް ކައުންސިލްތަކުން އަޅުމެންނާ އެކީގަ އެ މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ފުރުސަތު ފަހިކޮށްދެއްވާނެ ކަމަށް. ދެން އެގްރޯނެޓަށް މި ދިމާވެފައިވާ ދަތިތަކާ ގުޅޭގޮތުން ދަނޑުވެރިކަމާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ ހުސެން ރަޝީދު ހަސަންއާ ހަމަ އެގްރޯނެޓްގެ ފަރާތުން މިވަނީ ބައްދަލު ކުރައްވާ މުހިންމު މަޝްވަރާތަކެއް ކުރައްވާފަ ދެއްތޯ. ދެން މިކަހަލަ ފުރުސަތެއް ލިބުނު އަޅުގަނޑު އަހާލާ ހިތްވޭ ކޮންމެވެސް ވަރަކަށް މި ބައްދަލުވުމުގެ ތަފްސީލެއް ދެއްވަފާނެތޯ، ކޮބައިތޯ މައިގަނޑު ގޮތެއްގަ މި މަޝްވަރާ ކުރެވުނު ވާހަކަ ދެކެވުނު ކަންތައްތަކަކީ؟ އާދެ، އަޅުމެން މި ކުންފުނި މި ސަރުކާރުގެ ސައްތައިން ސައްތަ ކުންފުންޏަކަށް މި މަސައްކަތް ކުރުމަށްޓަކާ އުފައްދަވާފައި އޮތް ކަމުގައި ވިޔަސް އަޅުމެން މި ދަނީ ޚާއްޞަކޮށް މި އެގްރިކަލްޗާ ވުޒާރާޔާ ވަރަށް ގާތުން މަސައްކަތް ކުރަމުން އިނގޭތޯ. މި އަޅުމެން އުފެދުނުއްސުރެ އަޅުމެންނާ އެކީގަ ވަރަށް ގާތް ގުޅުންތަކެއް މި ބާއްވަމުން. އަދި އަޅުމެންނަށް ހަމަ މި ވަރަށް ގިނަ ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވަމުން، ހާއްސަކޮށް އެގްރިކަލްޗަރ މިނިސްޓްރީން އެބަ ކުރިއަށް ގެންދަވާ އިނގޭތޯ. އަދި މީގެ އިތުރުން އިކޮނޮމިކް މިނިސްޓްރީ ތެރެއިން ވެސް އަޅުމެންނަށް ވަރަށް ގިނަގުނަ މަންފާތަކެއް އަދި ފަސޭހަތަކެއް މަސައްކަތް ކުރުމަށްޓަކާ އެބަ ފަހިކޮށްދެއްވާ. އަޅުމެން ދާދިފަހުން މި އިއްޔެގަ މި އާ ވަޒީރާ ހާއްސަކޮށް މި އަނެއް އެގްރިކަލްޗަރ މިނިސްޓަރު ކަމަށް ހަވާލުވެވަޑައިގަތުމާ ގުޅިގެން މި އަޅުމެންގެ ކަންތައްތަކާ އަދި އަޅުމެންނަށް ދިމާވެ ހުރި ގޮންޖެހުންތަކާ ބެހޭގޮތުން މި ކުރީ ދުވަހު އަޅުމެންނަށް މަޝްވަރާ ކުރެވުނު. މިގޮތުން އަޅުމެން މަޝްވަރާ ކުރެވުނީ މި އަޅުމެންނާ އެކީގަ ޔޫއެންޑީޕީ މި ހިންގާ ސީޑްސް ޕްރޮގްރާމްގެ ތެރޭގަ ހިމެނޭ ރަށްރަށުގެ މި ސްޓޯރޭޖް ގާއިމް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް އެބަ ކުރިން ގެންދަވާ. އެހެންވީމަ އެކަމަށް ބޭނުންވާ ފަންޑް އަޅުމެންނަށް ފަސޭހައިން ލިބޭނެ ކޮން ގޮތަކަށްތޯ ބަލާ، މިނިސްޓްރީ ތެރެއިން އަޅުމެންނަށް މިކަން ކުރެވޭނެ ގޮތަކީތޯ ބަލާ، މިނިސްޓަރާ އެކީގަ މަޝްވަރާ ކުރެވުނު. ދެން އަދި އޭގެ އިތުރުން މި ރާއްޖޭގަ މިހާރު އެސްޑީއެފްސީން މި ދޫކުރާ މި ދަނޑުވެރިކަމަށް ޚާއްޞަ ލޯން މި ދޫކުރަމުން ގެންދަވާ އިރުގަ މި އަޅުމެންގެ ކޮންޓްރެކްޓް ފާމިން އުސޫލުން މަސައްކަތް ކުރާ ފަރާތްތަކަށް ލިބޭނެ ފަހި ފުރުސަތަކީ ކޮބާތޯ ބަލާ، އެކަން އަޅުމެންނަށް އެންމެ ފަސޭހައިން ކުރެވޭނެ މަގަކީ ކޮބާތޯ ބެލުމަށްޓަކާ ވެސް މަޝްވަރާތަކެއް ކުރެވުނު. އެހެން މިހެން ހުރި ގިނަ ކަންތައްތަކާ ބެހޭގޮތުން މިނިސްޓަރާ އެކީގަ އަޅުމެން ހަމަ މަޝްވަރާ ކުރެވިގެން ދިޔަ. ދެން މިނިސްޓަރާއެކު މި ބޭއްވުނު ބައްދަލުވުން ކިހާ ކާމިޔާބުތޯ، ހާއްސަކޮށް މި އެގްރޯނެޓް އިތުރަށް ފުޅާކުރުމަށްޓަކާ މި ކުރެވޭ މަސައްކަތްތަކަށް ކިހާވަރެއްގެ ފެހި ސިގްނަލްތަކެއް މި މަޝްވަރާގެ ތެރެއިން ލިބިގެން ދިޔަތޯ ތިބޭފުޅުން؟ އާދެ، ވަރަށް ޔަގީންކަން ދެން. މީގެ މިނިސްޓަރ އަޅުމެންނަށް ހަމަ ވަރަށް ބޮޑަށް އަޅުމެންނާ ގުޅިގެން މަސައްކަތް ކުރެއްވުމަށްޓަކާ ހަމަ މިނިސްޓަރުގެ ވިސްނުންފުޅު މި ހުރީ ވެސް އަޅުމެންނާ އެކީގަ ވަރަށް ގާތުން މަސައްކަތް ކުރަން އިނގޭތޯ. ޚާއްޞަކޮށް ދާދިފަހުން އަޅުގަނޑަށް ލިބުނު ފުރުސަތުގަ މިނިސްޓަރާ އެކީގަ ވެސް ހާލިފުގެ ބައެއް ރަށްތަކަށް އަޅުގަނޑު މި ދަތުރު ކުރިން. ދަތުރު ކުރިއިރު ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ، ޚާއްޞަކޮށް މި އެގްރިކަލްޗަރ ސެކްޓާއަށް މިދެންނެވި ގޮތްގޮތުން މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެންގެ މި ކުންފުނި މެދުވެރިވެގެން މިނިސްޓްރީ އިން އޮތީ ވަރަށް ބޮޑަށް ހަމަ މި މަސައްކަތް ކުރިއެރުމަށްޓަކާ ތައްޔާރަށް. އެހެންވީމަ އަޅުމެން މި ޚާއްޞަކޮށް މިނިސްޓްރީއާ ގުޅިގެން ގިނަގުނަ ހަރަކާތްތަކެއް ހިންގުމަށްޓަކާ މިހާރު މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން އަދި މީގެ އިތުރަށް މި އަންނަ މަހަކީ އެއީ މި ދުނިޔޭގެ ކާބޯތަކެތީގެ ދުވަހާ ދަނޑުވެރިންގެ ދުވަސް ވެސް ފާހަގަކުރާ މަހަށްވާތީ، އެ ދުވަސް އަޅުމެންނާ ގުޅިގެން ފާހަގަކުރެވޭނީ ކޮން ގޮތަކަށްތޯ ބަލާ، އެކަމާ ގުޅިގެން ވެސް އަޅުމެންނަށް މަޝްވަރާ ކުރެވިގެން ދިޔަ. ދެން ކުންފުންޏަކީ ހަމަ ވަރަށް ހަގު ކުންފުންޏެއް ނަމަވެސް އަޅުގަނޑަށް ޔަގީން ހަމަ ތިބޭފުޅުންގެ ވެސް ހަމަ ތަރައްގީގެ ތަސައްވުރެއް އޮންނާނެކަން ދެއްތޯ. ކުންފުނި އިތުރަށް ފުޅާކޮށް މި ފޯރުކޮށްދޭ ހިދުމަތްތައް ދުވަހުން ދުވަހަށް ރަނގަޅުކުރުމަކީ ހަމަ ތިބޭފުޅުންގެ އަމާޒަކަށް ވާއިރު ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މިވަގުތު ހާއްސަކޮށް މި އެގްރޯނެޓްގެ މި ކެޕޭސިޓީ އިތުރުކުރުމަށްޓަކާ ތިބޭފުޅުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތަކަކީ؟ އާދެ، މިހާރު މި އަޅުމެންގެ އެންމެ މުހިއްމު ކަމަކީ މި ބަލަނީ މިހާރު ރާއްޖޭގެ ގިނަ ދަނޑުވެރިންތަކާ އެކީގަ އަޅުމެން ކޮންޓްރެކްޓް ހެދި މަސައްކަތް ކުރިއަށް ގެންދިޔުން. އެގޮތުން އަޅުމެން މި ކޮންޓްރެކްޓް ހަދާ މަސައްކަތް ކުރިއަށް ގެންދާ ކޮންމެ ރަށެއްގެ ވެސް އަޅުމެންގެ ސްޓާފުން ބައިތިއްބާ މި ދަނޑުވެރިންނަށް ދިމާވާ މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ އަޅުމެން މަސައްކަތްތަކެއް ކުރަމުން މި ގެންދަނީ. ދެން އަޅުމެންގެ މި ސްޓާފުން ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ ދާދިފަހުން މި މިނިސްޓްރީއާ ގުޅިގެން މި ހަނިމާދޫގަ ޓްރޭނިން ޕްރޮގްރާމެއް ހިންގުން. މިހާރު މިއަދު މި ނިމިގެން މި ދިޔައީ އެ ޕްރޮގްރާމް ވެސް. އެހެންވީމަ، މި އަޅުމެން އެބަ މަސައްކަތް ކުރަން އަޅުމެންގެ މި ކެޕޭސިޓީ ބިލްޑް ކުރުމަށްޓަކާ ވެސް އަޅުމެންގެ ރަށްރަށުގަ މި ތިއްބަވާ ކޯޑިނޭޓަރުން މިކަމުގެ މައުލޫމާތާ އިރުޝާދު ދީ، އެމީހުންނަކީ މިކަމަށް ގާބިލް ބައެއް ގޮތުގަ ހެދުމަށްޓަކާ މަސައްކަތެއް އެބަ ކުރެވިގެންދޭ. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން މި ބަލަނީ އިނގޭތޯ ރާއްޖޭގަ ދަނޑުވެރިކަމުގަ ހުރި ގޮންޖެހުންތައް ނައްތާލާ، އެ ގޮންޖެހުންތަކަށް ޓެކްލް ކޮށްގެން ދަނޑުވެރިކަމުގެ އުފެއްދުންތަކަށް ރަނގަޅު މި މާކެޓެއް ހޯދާދީ މަސައްކަތް ކުރުން. އިނގޭތޯ މިގޮތުން އަޅުމެން ބަލާއިރުގަ ރާއްޖޭގެ ގިނަ ހިސާބުތަކުގަ މި ދެންނެވި އަޅުމެން މިހާރު ހަމަ އަމަލީ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މި މަސައްކަތް ކުރުމުގަ މި ޚާއްޞަކޮށް ދަނޑުވެރިންނަށް ހަމަ އަގު ފޯރުކޮށްދިނުމަށްޓަކާ ދާއިމީ ގޮތެއްގަ އަޅުމެން މިދަނީ މަސައްކަތްތައް ކުރަމުން. ދަނޑުވެރިން ހައްދާ ތަކެތި އެއީ، ހުރިހާ ތަކެއްޗަކީ ވެސް އަޅުމެން ހަމަ ގަންނާނެ ކަމަށް ޔަގީންކަން އޮވެގެން ދަނޑުވެރިން ލައްވާ އަޅުމެން އުފައްދާ ތަކެތި. ދަނޑުވެރިން މި ބޭނުންވާ ފަންނީ އިރުޝާދާ މި ހުރިހާ ކަމެއް ވެސް އަޅުމެން ފަރާތުން ދެވިގެން މި މަސައްކަތް އަޅުމެން ކުރިއަށް މި ގެންދަނީ. ދެން ހާއްސަކޮށް މި ތިބޭފުޅުންގެ މަސައްކަތްތަކުގެ ތެރެއިން ދެން އެންމެ ބޮޑު، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެއްވީ ކޮންޓްރެކްޓް ފާމިންގެ ތެރެއިން ދެއްތޯ މި ކުރެވެމުންދާ މަސައްކަތްތައް. ދެން މައިގަނޑު ގޮތެއްގަ މި ރާއްޖޭގެ ދަނޑުވެރިކަމުގެ މަސައްކަތްތައް މި ކުރެވެމުންދާ ގޮތަށް ބަލާއިރު، އަޅުމެންނަށް ބޮޑަށް މި ފާހަގަވަނީ ދެ ގޮތަކަށް. އެއީ ރަށެއް ކުއްޔަށް ނަގައިގެން ދެއްތޯ ދިގު މުއްދަތަކަށް މި ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކާ ނުވަތަ ދެން ހާރޫން ވެސް ކުރިން ފާހަގަކުރެއްވި ގޮތަށް ހަމަ ރަށްރަށުގަ މި ބިން ބޮޑެތި ރަށްރަށުގަ ދެއްތޯ މި ހުރި ޖާގަތަކުގަ ދަނޑުވެރިކަން ކުރާ ކަހަލަ ގޮތަކަށް ރާއްޖޭގަ މިކަން ކުރެވެމުން މި އަންނަނީ. ދެން މީގެ ތެރެއިން އަނެއްކާވެސް ހަމަ އާ ކޮންސެޕްޓެއްގެ ގޮތުގަ ކޮންޓްރެކްޓް ފާމިން މި ވަދެގެން މި ނުވަތަ ތައާރަފްވެގެން އަޅުމެންގެ ތެރެއަށް މި ދެއްތޯ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ކޮންޓްރެކްޓް ފާމިން މި ކޮންސެޕްޓް ކިޔާދެވިދާނެތޯ؟ ކޮބާތޯ މީގަ ހާއްސަކޮށް ދަނޑުވެރިންނަށް ސީދާ މި ހުރި މި ފުރުސަތުތަކަކީ އަދި ފައިދާއަކީ އަދި މައިގަނޑު ގޮތެއްގަ ތިބޭފުޅުންގެ މަސައްކަތްތަކަށް ކިހާވަރެއްގެ މި އިންޕުޓެއް މި ކޮންސެޕްޓްގެ ތެރެއިން ލިބިގެން ދާނެތޯ؟ އާދެ، މި އަޅު ކުރިން ދެންނެވިހެން އިނގޭތޯ މި އަޅުމެންނަށް މި މަސައްކަތް ކުރުމަށްޓަކާ މި އޮންނަނީ މި ތިން ޝަރުތެއް ކަނޑައަޅާފަ. ޚާއްޞަކޮށް މި ބިން ބޮޑެތި ރަށްތަކުން އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ފަހި ފުރުސަތުތަކެއް ހޯދާ ދިނުމަށްޓަކާ އަޅުމެން ކަނޑައަޅާފަ މި އިންނަ ތިން ޝަރުތެއް. އެ ތިން ޝަރުތުގެ ތެރޭގަ މި ދެންނެވިހެން ބިމެއް އޮތުން، އެ ބިމަކީ އެއީ ސަރުކާރު ހުއްދައިގެ ތެރެއިން ޚާއްޞަކޮށް މި މަސައްކަތަށް ދޫކުރެވިފަ އޮންނަ ބިމެއް ގޮތުގަ ވުން. ދެން ކައުންސިލް، މާނަ މި ދަނޑުވެރިޔާގެ ނަމުގެ އެކައުންޓެއް ހުޅުވާފަ އޮތުން. މި ތިން ޝަރުތު ހަމަވާކަމަށް ވާނަމަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރެވިގެން ދާނެ. ދެން އަޅުމެން މި ކަނޑައަޅަނީ ދެ ބާވަތެއް. އިނގޭތޯ ކޮންމެ ދަނޑުވެރިޔަކަށް ވެސް މި ދެނީ 17 ބާވަތެއްގެ ތެރެއިން ދެ ބާވަތެއް އަޅުމެން މި ދެނީ. އެހެންވެ ދެ ބާވަތެއް ދިނުމަށްފަހުގަ އަޅުމެން އެ ދެ ބާވަތް މި ހެއްދުމަށްޓަކާ ބޭނުންވާ މުޑުވަ ހިލޭ ފޯރުކޮށްދޭނަން. ފޯރުކޮށްދިނުމަށްފަހުގަ އަޅުމެންގެ މި ސްޓާފުން އެ ބޭފުޅުންނަށް އަނެއް މި އިންދާނެ ގޮތާ، އިންދަން ޖެހޭ ދުރުމިނާ، އަދި މި ބޭސް ބޭނުން ކުރާނެ ގޮތާ މި ހުރިހާ މައުލޫމާތެއް އަރުވާނެ. އަދި އޭގެ އިތުރަށް މި ތަކެތި ދެ މުޑުވަ، މި ދެ ބާވަތުގެ މުޑުވަ ދިނުމަށްފަހުގަ އެ ތަކެތި ހެއްދުމަށް ބޭނުންވާ ހުރިހާ ވަސީލަތެއް ވެސް އަޅުމެން ފޯރުކޮށްދޭނެ. އަޅުމެން ފޯރުކޮށްދޭއިރު އެ މި ހަދާ ގޮތަކީ އަޅުމެން ލިސްޓެއް އިންނާނެ އެ ބާވަތްތައް ހެއްދުމަށް ބޭނުންވާ ތަކެތީގެ ލިސްޓެއް. އެ ލިސްޓު ދަނޑުވެރިޔާ ހަމަ ފޯރުކޮށްދިނުމަށްފަހުގަ ދަނޑުވެރިޔާ ބޭނުންވާ މި ތަކެތި ނޯޓް ކުރައްވާފަ އަޅުމެންނާ ހަމަ ފޮނުވީމަ، އަޅުމެން ބާޒާރުން އެ ތަކެތި ގަތުމަށްފަހުގަ ބާޒާރުން ލިބެން ހުންނަ އަގަށްވުރެ 20% ކުޑަކޮށް އަޅުމެން ދަނޑުވެރިޔާ ހަމައަށް އެ ތަކެތި ފޯރުކޮށްދޭނެ. ދެން ދަނޑުވެރިޔާ ހަމައަށް އެ ތަކެތި ފޯރުކޮށްދިނުމަށްފަހުގަ މި ދެންނެވިހެން އޭތި އިންދަން ޖެހޭ ގޮތާ، މި ބަލަހައްޓަން ޖެހޭ ގޮތާ، މި ހުރިހާ މައުލޫމާތަކާ އިރުޝާދު އަޅުމެންގެ ފަރާތުން ފޯރުކޮށްދެމުން، އަޅުމެންގެ ކޯޑިނޭޓަރުން ރަށްރަށުގަ ތިބެގެން މި މަސައްކަތް މޮނިޓާކޮށް ބަލަހައްޓާ. އިނގޭތަ؟ ބަލަހައްޓާ މި ކުރިއަށް ގެންދެވުމަށްފަހުގަ ދެން މިވާ ގޮތަކީ ދަނޑުވެރިޔާ ހާވެސްޓް ކުރާ ހިސާބުން މި ތަކެތި މި ދަނޑުން ކަނޑާ ހިސާބުން އަޅުމެން އެ ތަކެތި ދަނޑުވެރިޔާ އަތުން ނަގާނަން. އިނގޭތަ؟ މި ގަތުމަށްފަހުގަ އެ ތަކެތި އަޅުމެން މާކެޓް ކުރާނެ، ރާއްޖޭގެ އެކި ހިސާބުތަކަށް ފޮނުވުމުގެ މަސައްކަތް ކުރާނެ އަޅުމެން. މާނައަކީ ދަނޑުވެރިޔާ މި ޕްރޮގްރާމުގެ ތެރޭގަ ހައްދާ ކޮންމެ ބާވަތަކީ ވެސް އަޅުމެން ގަންނާނެ ބާވަތެކޭ، އަޅުމެން އިންނާނެ ވަކި ރޭޓެއް ކަނޑައަޅާފައި، ބާޒާރުގަ މި ތަކެތީގެ އަގު ކިތަންމެ ދަށްވެގެން ދިޔަ ކަމުގަ ވިޔަސް، އަޅުމެން އެ ތަކެތި މި އެގްރީ ވެފަ އޮންނަ ރޭޓަކަށް ދަނޑުވެރިޔާ އަތުން ގަނެގެން އަޅުމެން އެ ތަކެތި މާކެޓް ކުރާނަމޭ. ކިތަންމެ ވަރަކަށް ހެއްދި ކަމުގަ ވިޔަސް އަޅުމެން ހަމަ އެ ރޭޓް، އެ އަދަދުތައް ގަންނާނެ. އަދި ކިތަންމެ މަދުން ހެއްދި ކަމުގަ ވިޔަސް އަޅުމެން އެ ތަކެއްޗަށް ހަމަ މި ދަނޑުވެރިޔާ އަތުން އެ ތަކެތި ގަތުމަށްފަހުގަ އޭގެ ރަށްރަށަށް އަޅުމެން މި ސަޕްލައި ކުރަމުން ގެންދާނެ. މި ކޮންސެޕްޓުގެ ތެރެއިން މި މަސައްކަތް އަޅުމެން މި ކުރަމުން ގެންދަނީ. ދެން މިހާތަނަށް އައިރު ކިހިނެއްތޯ މި ކޮންސެޕްޓްގެ ތަޖުރިބާ ތިބޭފުޅުންނަށް ފާހަގަކުރަނީ؟ ކިހާވަރެއްގެ ތަރުހީބެއް ހާއްސަކޮށް ދަނޑުވެރިންގެ ފަރާތުން މި ކޮންސެޕްޓަށް ތިބޭފުޅުންނަށް ލިބިގެން ދޭތޯ؟ ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ ދަނޑުވެރިން މި ޕްރޮގްރާމާ މެދު ދެކޭ ގޮތަކީ؟ އާދެ، މި ދަނޑުވެރިން ވަރަށް ބޮޑު ސަޕޯޓެއް ލިބިގެން އެބަދޭ. އިނގޭތޯ ދަނޑުވެރިންގެ ވަރަށް ސަޕޯޓެއް ލިބިގެން ދާއިރު އަޅުމެން މި ބަލަނީ މިހާރު އަޅުމެންނަށް ވަރަށް ގިނަ ރަށްރަށުން ތަކެތި މި ހެއްދުމަށްފަހުގަ އެބަ އާދެ އަޅުމެންނަށް. އިނގޭތޯ މިހާރު ހަމަ ގަތުމުގެ މަސައްކަތް އަޅުމެން މި ފަށާފިން ދަނޑުވެރިންގެ ތަކެތި. އަޅުމެން މި ދެންނެވިހެން އެގްރިމެންޓް އުސޫލުން މި އެގްރިމެންޓް ކުރުމަށްފަހުގަ މި ދަނޑުވެރިންނާ ހަވާލުކުރި ތަކެތި ހެއްދުމަށްފަހުގަ އެ ތަކެތި ގަތުމުގެ މަސައްކަތް މިހާރު މި ކުރަމުން މި ގެންދަނީ. އެގޮތުން މި ގާތްގަނޑަކަށް މި 192 ދަނޑުވެރިންނާ އެކީގަ މި އަޅުމެން 192 ދަނޑުވެރިން ހެއްދި ތަކެތި އެ ގަނެގެން މާކެޓް ކުރުމުގެ މަސައްކަތް އަޅުމެން ފަށާފިން. މީގެ ތެރޭގަ ކަރާ، ޗިޗަންޑާ، ބަރަބޯ، ފަތްކެޔޮ، އަދި ލެޓިއުސް، މެލަން، އޯކްރާ، ކެޕްސިކަމް، ބަޓާނާ، އަދި ބީންސް، ބަށި، މި ތަކެތި އެބަ ހިމެނޭ. އަޅުމެންގެ ޓާގެޓަކީ 17 ބާވަތްތައް ރާއްޖޭގެ ދަނޑުވެރިން ލައްވާ ގިނަ އަދަދަކަށް އުފައްދާ ރާއްޖޭގެ މާކެޓަށް ނެރުން. މީގަ ބޮޑު މައިގަނޑު އަމާޒަކީ ރާއްޖެއިން އިމްޕޯޓް ކުރާ ނިސްބަތް މަދުކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. އިނގޭތޯ؟ އެހެންވެ މި ތަކެތި މަދުކުރުމަށްޓަކާ އަޅުމެންނަށް މަސައްކަތް ކުރެވޭނީ ރާއްޖޭގެ ގިނަ ކަންކޮޅުތަކުގަ ރައްޔިތުން ލައްވާ މި މަސައްކަތް ރަނގަޅަށް މި ކުރެވިގެން ދެމެހެއްޓެނި ގޮތެއްގަ މިކަން ކުރެވިގެން ދޮއްތޯ. އެހެންވީމަ އެކަމަށްޓަކާ ޕްލޭންތަކެއް ހަދާ އަޅުމެން މަސައްކަތް މި ކުރިޔަށް ގެންދަނީ. ދެން 17 ބާވަތެއް ރާއްޖޭގަ ހައްދާ މި ތަކެތީގެ އުފެއްދުންތެރިކަން ރާއްޖޭގަ އިތުރު ކުރުމަށް މަސައްކަތް ކުރާ ވާހަކަ ފާހަގަކުރެވީމަ، މީގެ ކުރިން ހާރޫން ވިދާޅުވި ހާއްސަކޮށް މި ކޮންޓްރެކްޓް ފާމިންގެ ތެރެއިން މިހާރުވެސް 700އެއްހާ ދަނޑުވެރިން ދެއްތޯ ތިބޭފުޅުންގެ މި ޕްރޮގްރާމްގެ ބައިވެރިވެގެން ހަމަ މި މަސައްކަތް ކުރަމުން ދާ ކަމަށް. ދެން ދެންމެ ފާހަގަކުރައްވާފަ ހަމަ މި ކޮންމެ ދަނޑުވެރިޔަކަށް ވެސް މި ޕްރޮގްރާމްގެ ތެރެއިން ދެ ބާވަތެއް ހައްދަން ދެއްތޯ ތިބޭފުޅުން މި ހުޅުވާލަނީ. ދެން މިހާތަނަށް އައިރު މި އެއްބަސްވުންތަކުގަ ސޮއި ކުރެވިގެން މި މަސައްކަތް ކުރަމުންދާ ދަނޑުވެރިންތަކުގެ ތެރޭގަ ޖުމްލަ ގޮތެއްގަ ކޮންކޮން ބާވަތްތަކެއްތޯ އެންމެ ގިނައިން ހައްދަން މިގޮތަށް ހަވާލު ކުރެވިފަ ހުރީ؟ އާދެ، މި އަޅުމެންނަށް މި ދެންނެވިހެން މި އަޅުމެން އެންމެ ގިނައިން މި ކަރާ، ޗިޗަންޑާ، ތޮރާ، ބަރަބޯ، އަދި ލެޓިއުސް، ކިއުކަމްބާ، ބަޓާނާ، ބީންސް މިފަދަ ތަކެތި އަޅުމެންނަށް ހަމަ ދަނޑުވެރިން ހައްދާފަ އެބަވޭ. އަދި އެތަކެތި ދަނޑުވެރިން އަތުން ގަނެ މިހާރުވެސް މާކެޓް ކުރަމުން މި ގެންދަނީ. އަދި މި އަންނަ މަހުގަ ގިނަ އަދަދަކަށް މި ތަކެތި އަޅުމެންނަށް ހަމަ ލިބޭނެ ކަމަށް އަޅުމެންގެ މި ހިސާބު ކިތާބުން ދައްކަނީ އިނގޭތޯ. އެހެންވީމަ މި އަދި ކުރިއަށް އޮތް ތާނގަ އަޅުމެން މި ބަލަނީ ރާއްޖޭގެ ގިނަ ކަންކޮޅުތަކެއްގަ މި މަސައްކަތް އަޅުމެންނަށް ފުޅާކޮށް، މި ގިނަ ރަށްތަކުގަ މަސައްކަތް އަޅުމެންނާ އެކީގަ ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން. އެގޮތުން މި އަންނަ މަހުގަ ގާތްގަނޑަކަށް މި 15 ރަށެއްގެ 300އަށް ވުރެ ގިނަ ދަނޑުވެރިންނާ އެކީގަ އަޅުމެންނަށް ސޮއި ކުރެވި، އެ މަސައްކަތް އަޅުމެން އެބޭފުޅުންނާ އެކީގަ މަސައްކަތް ކުރެވޭނެ ކަމަށް އަޅުމެން މި ބަލަނީ. ދެން 17 ބާވަތެއްގެ ވާހަކަ ހަމަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި 17 ބާވަތުގެ ތެރޭގަސް މި ހިމެނެނީ ހަމަ އެންމެ ގިނައިން މި ރާއްޖެ މި އިމްޕޯޓް ކުރެވޭ ބާވަތްތައް ދެއްތޯ. މި ބާވަތްތަކަށް ޓާގެޓް ކުރެވިގެން ރާއްޖޭގެ ދަނޑުވެރިކަމުގެ މި ސިނާއަތް ފުޅާކުރުމަށް މަސައްކަތް ކުރާއިރު ހަގީގަތުގަ މި ބާވަތްތައް ރާއްޖޭގަ ހެއްދުމަށް މި ހުރި ފުރުސަތުތައް ކިހިނެއްތޯ ތިބޭފުޅުން ފާހަގަކުރައްވަނީ؟ މި ހަމަ ހަގީގަތުގަވެސް ރާއްޖޭގަ މި މުޑުވައް ކުރެވިގެން ހެއްދިދާނެ ބާވަތްތަކެއްތޯ ކިހިނެއްތޯ ތިބޭފުޅުންގެ ތަޖުރިބާ؟ އާދެ، މިތަކެއްޗަކީ ޒަމާނުއްސުރެ ރާއްޖޭގެ ދަނޑުވެރިން ހައްދަމުންދާ ބާވަތްތައް. މި 17 ބާވަތަކީ ހަގީގަތުގަ ޒަމާނުއްސުރެ ދަނޑުވެރިން ހައްދަމުންދާ ބާވަތްތައް. ރާއްޖޭގެ ބިމުގަ މިތަކެތި ހެއްދެން އެބަހުރި. އަދި ވަކިން ހާއްސަކޮށް އަޅުމެންގެ އަމާޒަކީ ރާއްޖޭގަ މި ތަކެތި ހެއްދުމަށްޓަކާ ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކު މަސައްކަތް ކުރެވޭ ނިޒާމްތަކެއް ހެދުން. އެހެންނަމަވެސް މި ކަން އަޅުމެންނަށް ހަމަ ފުރަތަމަ ކޮޅުގަ ފަށާގަންނައިރުގަ ގޮންޖެހުންތަކެއް އެބަހުރި ދޮއްތޯ. އެހެންނަމަވެސް ގިނަ އަދަދެއްގެ ރައްޔިތުންނާ އެކީގަ މި މަސައްކަތް ކުރުމަށްޓަކާ ބަލާއިރުގަ މިދެންނެވިހެން ބިމުގެ ދަތިކަން ވެސް އެބަހުރި. އަދި މި އަނެއް ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކު މަސައްކަތް ކުރާއިރުގަ ބޮޑެތި ޚަރަދުތަކެއް ކުރަން ވެސް އެބަ ޖެހޭ. ދެން އަދި މީގެ އިތުރަށް މި މަސައްކަތަށް މި މަސައްކަތް ކުރާ ފަރާތްތައް ވެސް ހަމަ މި ރަނގަޅު މައުލޫމާތު ފޯރުކޮށްދީ މިކަމަށްޓަކާ އެވެއާ ވެސް ކުރަން އެބަ ޖެހޭ ދޮއްތޯ ދަނޑުވެރިން ޚާއްޞަކޮށް. އެހެންވީމަ އެ މަސައްކަތް އަޅުމެން މި ކުރަނީ. ކުރުމުގެ ކުރިން އަޅުމެން މި ބަލަނީ ރާއްޖޭގެ ދަނޑުވެރިން ލައްވާ ގިނަ އަދަދަކަށް މި ބާވަތްތައް ހައްދާ ބާޒާރަށް ނެރެވޭ ނިޒާމްތަކެއް ހަމަޖެއްސުން. އެއާ އެކުއެކީގަ އަޅުމެން މި ރާއްޖޭގަ އެކި ކަންކޮޅުތަކުގަ މި ޒަމާނީ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކު މަސައްކަތް ކުރުމަށްޓަކާ ވެސް ފުރުސަތުތަކެއް ހުޅުވާލާނަން. އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ކޮންޓްރެކްޓް ފާމިންގެ ތެރެއިން މި ދެ ބާވަތެއް ހެއްދުމުގެ ފުރުސަތު ތިބޭފުޅުން ހުޅުވާލާއިރު، މި ދެ ބާވަތް މި ސީދާ ހަމަ ތިބޭފުޅުންތޯ މި ކަނޑައަޅުއްވަނީ ނުވަތަ ދަނޑުވެރިޔާ މި އިޚްތިޔާރަށް ދޫކޮށްލަނީތޯ ތިބޭފުޅުން؟ އާދެ، ދަނޑުވެރިޔާ އިޚްތިޔާރަށް އަޅުމެން ދޫކޮށްލަނީ. އިނގޭތޯ މީގަ އަޅުމެން މި މިދެންނެވި ޝަރުތު ހަމަވުމަށް ފަހުގަ އަޅުމެން ދަނޑުވެރިޔާ މި ފުރުސަތު ދެނީ މީގެ ތެރެއިން ދަނޑުވެރިޔާ ހައްދަން ބޭނުންވަނީ ކޮންކޮން ބާވަތެއްތޯ. އެހާ ހިސާބުން ދަނޑުވެރިޔާ އެ ދެ ބާވަތް މި ނެންގެވުމަށް ފަހުގަ އަޅުމެންނާ ހަވާލު ކުރީމަ އަޅުމެން ދެން އެއަށް ބޭނުންވާ ވަސީލަތްތަކާ އަދި ސީޑްސްތަކާ ހުރިހާ އެއްޗެއް މި ފޯރުކޮށްދެނީ. އާދެ، އެގްރޯނެޓްގެ މަސައްކަތްތަކާ ގުޅޭ މުހިއްމު ސުވާލުތަކެއް އަދިވެސް ކުރިއަށް އެބަހުރި. އެހެންނަމަވެސް ކުރިއަށް ހުރި ސުވާލުތަކާއެކު ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އާދެ، އަދިވެސް އެއްފަހަރު ރާއްޖެމެދު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަ އިތުރު މައުލޫމާތުތައް މި ހިއްސާކޮށްލަނީ ރާއްޖޭގެ ދަނޑުވެރިކަމުގެ ސިނާއަތް ފުޅާކޮށް ކުރިއެރުމަށްޓަކާ އެގްރޯނެޓުން މި ކުރަމުންދާ މުހިއްމު މަސައްކަތްތަކާ ގުޅޭގޮތުން. އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ ހާރޫން އިންނެވުމާ ހަމަ އިތުރު ސުވާލުތަކެއް ކުރިއަށް ދާނެ. ޕްރޮގްރާމްގެ ކުރީކޮޅުގަ އަޅުމެން ކޮންމެސް ވަރަކަށް ހަމަ ވާހަކަ ދައްކާލެވިއްޖެ. ހާއްސަކޮށް އެގްރޯނެޓް ވުޖޫދުވި ފަހުން މިހާތަނަށް އައިއިރު މި ތިބޭފުޅުންނަށް މި ކުރެވިފަ ހުރި މުހިއްމު މަސައްކަތްތަކާ އަދި ހަމައެހެންމެ މި ހުރި ގޮންޖެހުންތަކާ މި ދަނޑުވެރިކަމުގެ ތެރެއިން މި މަސައްކަތުގެ ތެރޭގަ މި ތިބޭފުޅުންނަށް މި ކުރެވިފަ ހުރި ތަޖުރިބާތަކާ ގުޅޭގޮތުން. ހަމަ އެހެންމެ ކޮންޓްރެކްޓް ފާމިންނާ ގުޅޭގޮތުން ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލެވިއްޖެ. އަޅުގަނޑު ހަމަ އަހާލާ ހިތްވޭ ހާއްސަކޮށް މި ޕްރޮގްރާމްގެ ތެރެއިން ހަމަ ފާހަގަ ކުރެއްވި މި މުޑުވައް ކުރުމަށް މި ބޭނުންވާ ސާމާނާ މި ތަކެތިވެސް ދެއްތޯ މި ތިބޭފުޅުންގެ ފަރާތުންކަން އެގްރޯނެޓުންކަން މި ފޯރުކޮށްދެވެނީ. އަދި ދަނޑުވެރިޔާ މި ތަކެތި ހެއްދުމަށް މި ބޭނުންވާ އެކި އެކި މައުލޫމާތުތައް ވެސް ފޯރުކޮށްދެމުން ދާކަމަށް ދެއްތޯ. މި ގޮތަށް މި ދަނޑުވެރިން ތަމްރީން ކުރާއިރު މި ބޮޑު ސަމާލުކަމެއް ދީގެން ތިބޭފުޅުން މި މައުލޫމާތުތައް ހިއްސާކުރާ ދާއިރާތަކަކީ ކޮބާތޯ؟ އަދި ހާއްސަކޮށް މި އެކި ރަށްރަށުގަ އެކި ހާލަތުގަ ދެއްތޯ މި ބިމުގެ ކޮލިޓީ ވެސް މި ހުންނަނީ. އެހެންކަމަށް ވާއިރު މި ކިހާވަރަކަށް މި މެނޭޖްކޮށް މި މޮނިޓަރ ކުރެވެމުން ދޭތޯ ހާއްސަކޮށް ކޮންޓްރެކްޓް ފާމިންގެ ތެރެއިން ވެސް ތިބޭފުޅުންނާއެކު މި އެއްބަސްވުންތައް ހަދައިގެން މި ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކުގެ މި އުފެއްދުންތައް. އާދެ، މި ރިލްވާން މީގަ ހަގީގަތުގަ އަޅުމެންގެ މި މައިގަނޑު މަޤްޞަދަކީ ވެސް މި ދަނޑުވެރިން ގާތުން މޮނިޓަރކޮށް، ދަނޑުވެރިން މަސައްކަތް ކުރާ ގޮތް ބަލާ، ދަނޑުވެރިންނަށް މިކަމުގެ އިރުޝާދު ދީ މިކަން ކުރެވޭ ނިޒާމްތަކެއް ހަމަޖެއްސުން. އެގޮތުން އަޅުމެން މި ބަލަނީ އަޅުމެންނާ އެކީގަ ކޮންމެ ރަށެއްގަ ވެސް މި ދަނޑުވެރިކަން ކުރުމަށްޓަކާ 15 ދަނޑުވެރިންނަށްވުރެ ގިނަ ވެއްޖެ ކަމަށް ވާނަމަ، އަޅުމެން އެ ރަށެއްގަ އަޅުމެންގެ ސްޓާފަކު ކަނޑައަޅާނެ. ސްޓާފް ކަނޑައެޅުމަށްފަހު ސްޓާފަށް މި ދޭންޖެހޭ ތަމްރީން ދީ، އަދި ސްޓާފް ބެލުމުގެ ދަށުން އެ މަސައްކަތް އިންތިޒާމް ކުރެވޭނެ ގޮތަކަށް މިކަންކަން ކުރުމަށް ރޭވިފަ މިވަނީ. މީގެ ތެރޭގަ މި ދަނޑުވެރިޔާ ހައްދާ ބާވަތްތަކާ، ދަނޑުވެރިޔާ ބޭނުންވާ މައުލޫމާތާ، އަދި ބޭސް ޖަހަން ޖެހޭ ގޮތާ، އަދި މި އިތުރަށް މީގެ އިތުރު ކަމެއް މި ކުރަން ޖެހުނު ކަމުގައި ވެސް، އަޅުމެން ކުންފުނި މެދުވެރިވެގެން މިކަން ކުރަން ޖެހުނު ކަމުގައި ވެސް، މި އެތާގަ އަޅުމެންގެ މި ސްޓާފް ހުރެގެން އެ ހުރިހާ ކަމެއް ކުރަމުން ގެންދާނެ. ދެން މީގަ މުހިއްމު ކަމަކީ މި ދަނޑުވެރިޔާ ވީހާ ގާތު މަސައްކަތް ކުރުމުގެ މި އިންތިޒާމްތަކެއް އަޅުމެން ހަމަޖެއްސުން ހަގީގަތުގަ. އެހެންޏާ މީގަ ދިމާވާނެ ގޮންޖެހުންތަކަކީ މިސާލަކަށް ދަނޑުވެރިންނަށް ބައިވަރު ތަކެތި ދިނުމަށްފަހުގަ، މި އެ މަސައްކަތް ރަނގަޅަށް މޮނިޓާ ނުކުރެވޭ ކަމަށް ވާނަމަ، ދަނޑުވެރިން އެ މަސައްކަތް ކުރަނީ ކިހިނެއްތޯ ނުބެލި، ދަނޑުވެރިންނަށް ދިމާވާ މައްސަލަތައް ހައްލު ނުކުރެވި ދާ ކަމަށް ވާނަމަ، އެކަމުގެ ނަތީޖާ ރަނގަޅަކަށް ނާންނާނެ ދޮއްތޯ. އެހެންވީމަ، އަޅުމެން މި މަސައްކަތް ކުރާއިރު މި ދެންނެވި ގޮތަށް ދަނޑުވެރިންނާ ގާތުން މަސައްކަތް ކުރާނެ މީހުން ބައިތިއްބާ، އަދި ދަނޑުވެރިންނަށް ބޭނުންވާ މައުލޫމާތު ފޯރުކޮށްދިނުމަށްފަހުގަ މި މަސައްކަތް ދަނޑުވެރިންނާ އެކީގަ ކުރަމުން މި ގެންދަނީ. ދެން މީގެ އެންމެ މުހިއްމު ކަމަކީ އިނގޭތޯ މި ދަނޑުވެރިޔާ ހައްދާ ބާވަތްތަކަށް ވަގުތުން ފައިސާ ދެވޭނެ އުސޫލެއް އަޅުމެން މި ކަނޑައަޅާފަ މި އޮތީ. އެހެންވީމަ، މި ދަނޑުވެރިން ވިސްނަވާކަށް ނުޖެހޭނެ، ވިއްސާރަވެގެން ބޯޓެއް ނައިސްގެން މިތަކެތި ރާއްޖޭގެ އެއްރަށުން އަނެއް ރަށަށް ފޮނުވާކަށް. ދަނޑުވެރިން ވިސްނަވާކަށް ނުޖެހޭނެ، މިއަދު މާކެޓު، މިސާލަކަށް މި ބަރަބޯގަ މާކެޓު ދަށްވީމަ، ނުވައުގަ މިތަކެތި ވިއްކާކަށް ދަނޑުވެރިން ވިސްނަވާކަށް ނުޖެހޭނެ. އަޅުމެންނާ އެކީގަ ދަނޑުވެރިޔާ އެއްބަސްވެފަ އޮންނަ ރޭޓަކަށް އެ ވަގުތު އަޅުމެން މި ދަނޑުން އަޅުމެންގެ ސްޓާފް އެތަކެތި ދަނޑުވެރިން އަތުން ހޯދުމަށްފަހުގަ މިތަކެތި އަޅުމެން މި ރާއްޖޭގެ ހިސާބުތަކަށް މި ފޮނުވަނީ. އެހެންވީމަ އޭގެ މާނައަކީ ދަނޑުވެރިޔާ ވަރަށް ބޮޑު ޔަގީންކަމަކީ އަޅުމެން މި ދެނީ. ދަނޑުވެރިޔާ މި ހައްދާ ބާވަތްތަކަށް މިއަދު ރަނގަޅު އަގެއް ފޯރުކޮށްދެވިގެން ދާނެކަން. ދެން އަގުގެ ވާހަކަ ހަމަ ފާހަގަކުރަމުން އަހާލާ ހިތްވޭ، ހާއްސަކޮށް މި 17 ބާވަތަކަށް ބޮޑަށް ފޯކަސް ކުރެވިގެން ތިބޭފުޅުންގެ މި މަސައްކަތްތައް ކުރެވެމުން ދާއިރު، މި އަގުތައް ކަނޑައެޅުމުގަ ވެސް، މި ރޭޓްތައް ކަނޑައެޅުމުގަ ވެސް ތިބޭފުޅުން ކޮން ކޮން ކަންތައްތަކަކަށްތޯ އެންމެ ބޮޑަށް ބައްލަވާފަ ވަނީ؟ އަދި ފާހަގަ ކުރައްވާފަ ހަމަ ވަގުތުން ފައިސާ ދެވޭނެ ނިޒާމެއްގެ ތެރެއިން މިކަން ކުރުންކަން ތިބޭފުޅުންގެ އެންމެ އަމާޒަކީ، އެންމެ ބޮޑު އަމާޒަކީ ވެސް ދެއްތޯ؟ މިހާތަނަށް އައިރު މި ތަޖުރިބާ ކިހިނެއްތޯ ތިބޭފުޅުންނަށް އާދެ، މިދެންނެވިހެން ވަރަށް ރަނގަޅަށް އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރަން ގިނަ ފަރާތްތަކުން މިހާރު ހަމަ ޝައުގުވެރިކަން ފާޅުކުރަމުން އެބަ ގެންދަވާ. ދެން މީގެ އަނެއް ކަމަކީ އަޅުމެން އަގު ކަނޑައެޅުމުގަ މި ވަރަށް ބޮޑަށް އަޅުމެން ބަލާލިން ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ މި މަސައްކަތް ކުރާއިރުގަ މިކަމަށް ދާ ހަރަދާ، އަދި މިކަމަށް މި ދަނޑުވެރިން މި ތަކެތި އެއްރަށުން އަނެއް ރަށަށް ފޮނުވަން ކުރަމުންދާ ހަރަދާ، އަދި މާކެޓް ހޯދުމަށް ކުރަމުން މި ކުރަންޖެހޭ މަސައްކަތްތަކާ، މި ހުރިހާ ކަމަކަށް އަޅުމެން ރިއާޔަތްކޮށް، އަޅުމެން ކަނޑައެޅީ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ ވެސް އެއް އަގެކޭ އަޅުމެން ބާއްވާނީ. އިނގޭތޯ؟ އެހެންވީމަ މި ހާދިފުގެ ހެއްދި ކަމުގައި ވެސް އަދި ސީނޯތު ހެއްދި ކަމުގައި ވެސް އަޅުމެން ކަނޑައަޅާފަ މި އޮންނަ އެއް އަގެއް. އެ ސަބަބަކީ އަޅުމެން ދަނޑުވެރިޔާ ހެއްދުމަށްފަހު މި ބާވަތްތައް ހެއްދުމަށްފަހު ދަނޑުން އަޅުމެން މިތަކެތި އެބަ ހަވާލުވަން. ދަނޑުވެރިޔާ ވިސްނަވާކަށް ނުޖެހޭނެ އެއްވެސް ހާލެއްގަ ޓްރާންސްޕޯޓަކާ ދޭތެރޭގަ އަދި އަގާ ދޭތެރޭގަ އަދި އެހެން ދިމާލަކަށް މި ތަކެތި ފޮނުވަން ވެސް ވިސްނާކަށް ނުޖެހޭނެ. އެހެންވީމަ އަޅުމެން ކަނޑައަޅާފަ މި އޮތީ ރާއްޖޭގަ މި ހުރިހާ ކަންކޮޅުތަކުގަ ތިއްބަވާ ދަނޑުވެރިންނަށް ވެސް ހަމަހަމަ އުސޫލުގެ ތެރެއިން މިކަން ކުރެވޭނެ ނިޒާމްތަކެއް ހަމަޖެއްސުން. ދެން އަނެއްކަމަކީ އަޅުމެން އެބަ ވިސްނަން މި ތަކެތި ކޮންމެ ގޮތެއްވިޔަސް ރާއްޖޭގެ ރައްޔިތުންނާ ހަމަ ފޯރުކޮށްދޭއިރުގަ އެކި އެކި ފަރާތްތަކާ ހަމަ ކޮންސިއުމަރ ހަމަ މީތި ފޯރުކޮށްދޭއިރުގަ ތާޒާކަންމަތީގަ މީތި ބެހެއްޓުމަށް ޓަކާ ވެސް އަޅުމެން މަސައްކަތްތަކެއް އެބަ ރާވަމުން ގެންދަން. އެގޮތުން ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ މި ނުވަ ރަށެއްގަ އަޅުމެން މިދަނީ މި ފިނިކުރި ނިޒާމްތައް ގާއިމްކޮށް، އަޅުމެންގެ ސްޓޯރޭޖް ގާއިމް ކުރުމަށްފަހުގަ މި ތަކެތި ރައްކާ ކުރެވޭނެ ނިޒާމްތަކެއް ހަމަޖެއްސުން. މީގެ މައިގަނޑު ބޭނުމަކީ ވެސް މި އަޅުމެންނާ ހަމަޔަށް މި އެކި ރަށްރަށަށް މިތަކެތި ފޮނުވުމުގެ ކުރިން، ލޮޖިސްޓިކް އެރޭންޖްވުމުގެ ކުރިން، އަޅުމެންނަށް މި ރައްކާތެރިކަމާއެކު މީތި ބެލެހެއްޓޭނެ ނިޒާމްތަކެއް ހަމަޖެއްސުން. އެހެންވީމަ، މި ދަނޑުވެރިންނަށް ހަގީގަތުގަ މި ލިބިގެން މިދަނީ ވަރަށް ރަނގަޅު، ވަރަށް ފަސޭހަ ފުރުސަތެކޭ މިކަމުގަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރަން. މީގެ ނަފާ އިރާދަކުރެއްވިއްޔާ ދަނޑުވެރިންނަށް ލިބިގެންދާނެ. ދިގު މުއްދަތަކަށް މި މަސައްކަތް ކުރެވިގެން އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރާ ފަރާތްތަކަށް މި ހަމަ އަޅު ދަންނަވާނީ ކޮންމެހެން ނުޖެހޭ މި ޓައިއަޅާފަ މި ވަޒީފާއަކަށް ދާކަށް. ޒުވާން ކުދިންނަށް ވެސް މި ފުރުސަތު މި އޮތީ ހުޅުވާލެވިފައޭ. އަޅުމެންނާ އެކީގަ ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާއެކީ މި މަސައްކަތް ކުރާ ފަރާތްތަކަށް ލޯނުގެ އެހީތެރިކަން ވެސް އަޅުމެންގެ ފަރާތުން ދެވިގެންދާނެ. އަދި ޓެކްނޮލޮޖީގެ އެހީތެރިކަން ވެސް އަޅުމެންގެ ފަރާތުން ދެވިގެންދާނެ. މި މަސައްކަތް ކުރެވޭނެ ނިޒާމްތަކެއް ހަމަޖެހިގެން އަދި މި ބާވަތްތައް ގަތުމުގެ ނިޒާމްތަކެއް އަޅުމެން ހަމަޖައްސަމުން މި ގެންދަނީ. ވިދާޅުވެއްޖެ ނުވަ ރަށެއްގަ މި ސްޓޯރޭޖް ފެސިލިޓީތައް ގާއިމް ކުރުމުގެ މަސައްކަތް ވެސް ކުރައްވަމުން ގެންދަވާ ކަމަށް. ދެއްތޯ މި ސަރަހައްދުތައް ކިހިނެއްތޯ މި ބަހާލެވިފަ މިވަނީ؟ ދެން ކިހާ ތަނެއްގަ މި ހާއްސަކޮށް މި ސްޓޯރޭޖް ފެސިލިޓީތައް މި މަސައްކަތް ނިމި ބޭނުން ކުރެވޭވަރު ވާނެތޯ؟ އާދެ، މި މަސައްކަތް އަޅުމެން ޓާގެޓް ކޮށްގެން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މި މަސައްކަތަކީ ޔޫއެންޑީޕީގެ އެހީތެރިކަމާ އެކީގަ އަޅުމެން މިހާރު ޔޫއެންޑީޕީގެ އަޅުމެން އެންމެ ފުރަތަމަ ވެސް މި މަސައްކަތް ކުރުމަށްޓަކާ އަޅުމެންނާ އެކީގަ ވަރަށް ބޮޑަށް މި އެހީތެރިކަން ފޯރުކޮށްދެމުން މި ގެންދަނީ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުމެންގެ ވިސްނުމަކީ ޔޫއެންޑީޕީގެ މި އަޅުމެންނަށް އެހީތެރިކަމާ އެކީގަ މި ރަށްރަށުގަ ސްޓޯރޭޖު ގާއިމުކޮށް މަސައްކަތް ކުރިއަށް ގެންދިއުން. މި ހަފްތާ ތެރޭގަ އަޅުމެންނަށް ހުރިހާ ރަށަކުން ވެސް ބިން މިހާރު ވަނީ ހަމަޖެހިފަ. އެހެންވީމަ، މި ހަފްތާ ތެރޭގަ އަޅުމެން އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ކުރުމަށްޓަކާ ބަޔަކު ހޯދުމަށް އިއުލާނު ކުރެވިގެން ދާނެ. އަދި މި އަންނަ އަހަރުގަ މި ލަސްވެގެން އޭޕްރީލްގެ ނިޔަލަށް މި ހުރިހާ ރަށެއްގެ މަސައްކަތް ނިންމާ މިކަންކަން އަޅުމެން އިންތިޒާމް ކުރުމަށްޓަކާ ރޭވުންތަކެއް ރާވަމުން މި ގެންދަނީ. ދެން ދަނޑުވެރިކަމުގެ ވާހަކަ އަޅުމެން ދައްކާލާއިރު ހާއްސަކޮށް މި ދަނޑުވެރިކަން މި އަޅުމެންނަށް ޒަމާނުއްސުރެން ހަމަ މި ފާހަގަކުރެވިފަ އޮންނަނީ އެހާ ބޮޑަށް އަޅާނުލެވި ދޫކޮށްލެވިފަ އޮތް ސިނާއަތެއްގެ ގޮތުގަ ދެއްތޯ. ރެގިއުލޭޓް ކުރެވޭނެ، މޮނިޓަ ކުރެވޭނެ މާގިނަ ނިޒާމްތަކެއް، މާގިނަ ވަސީލަތްތަކެއް ރާއްޖޭގަ ގާއިމް ކުރެވިފައެއް ނެތް. ހާއްސަކޮށް މި ކުންފުންޏެއްގެ ހައިސިއްޔަތުން ކޮންމެސް ވަރަކަށް ހާރޫން ފާހަގަ ކުރައްވައިފި މި ދަނޑުވެރިންނާ މި ދެކެވިފަ ހުރި ވާހަކަތަކާ މި ކުރެވިފަ ހުރި ދަތުރުތަކުގެ ތެރެއިން ވެސް އެންމެ ބޮޑު އެއް ޝަކުވާގެ ގޮތުގަ، ކަންބޮޑުވުމުގެ ގޮތުގަ މި ބިން ހޯދުމުގަ ހުރި ދަތިތައް ދެއްތޯ، ދަނޑުވެރިން ފާހަގަކޮށްފަ ހުރިކަން. މީގެ އިތުރަށް ހާއްސަކޮށް މި ތިބޭފުޅުންނަށް މި ތަޖުރިބާ ކުރެވިފަ ހުރި ކަންކަމަށް ބަލާއިރު ކިހިނެއްތޯ ފާހަގަކުރަނީ؟ ހާއްސަކޮށް ދަނޑުވެރިކަމުގެ ސިނާއަތް ރާއްޖޭގަ މި ފުޅާކޮށް ކުރިއެރުވުމުގަ ހުރި މި މައިގަނޑު ހުރަސްތަކަކީ ނުވަތަ ދަތިތަކަކީ ކޮބައިތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކައެއް އިނގޭތޯ. ހަގީގަތުގަ މީގަ އަނެއް މި އަޅުމެންނަށް ހަގީގަތުވެސް މާ ލަސްތަކެއް ވެއްޖެ މި ދާއިރާޔާ ދޭތެރޭގަ އަޅުމެން ސަމާލުކަން ދޭން ޖެހޭ މިންވަރު. ހަގީގަތުވެސް މާ ލަސް އިނގޭތޯ. އެހެނަސް މިއަދުގެ ސަރުކާރުގެ ވިސްނުންފުޅަކީ މި ދާއިރާގެ ތެރެއިން ރައްޔިތުންނަށް ލިބެން ޖެހޭ ނަފާ އިތުރުކޮށް، މި ދާއިރާއަކީ ރާއްޖޭގަ އިޤްތިޞާދީ ސިނާއަތުގެ ތެރޭގަވެސް ރަނގަޅު މަންފާތަކެއް ނެރެވިގެން ދާނެ ދާއިރާއެއް ގޮތުގަ ބައްޓަން ކުރުން އިނގޭތޯ. އެހެންވެ މިއަދުގެ ސަރުކާރުން މި މަސައްކަތަށް ޚާއްޞަ އަހައްމިއްޔަތުކަމެއް ދެއްވާ، 100% ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް އުފެއްދުމަށްފަހު މަސައްކަތް ކުރެވިގެން މިދަނީ. މި ދެންމެ ތި ވިދާޅުވި ގޮތަށް މި ދާއިރާ މިއޮންހާ ދުވަހު ހަގީގަތުގަ އަޅާ ނުލެވި ދޫކޮށްލުމުގެ އޮތުމުގެ ސަބަބުން، ދޫކޮށް އޮތުމުގެ ސަބަބުން މީގެ ހަގީގަތުގަ ނަފާވެރިކަން މި ރާއްޖޭގެ ރައްޔިތުންނަށް ނުލިބިގެން މި ދިޔައީ. އެހެންނަމަވެސް ރާއްޖޭގެ ގިނަ ރަށްރަށުގެ މަސައްކަތް ޒަމާނުއްސުރެ ކޮންމެސް ވަރަކަށް ކުރަމުން މި ގެންދަނީ. އެހެން ނަމަވެސް މި ބެލެހެއްޓެވި ގޮތަކަށް، ނިޒާމް ކުރަނި ގޮތަކަށް މިކަންކަން ކުރެވިފަ ނެތީމަ، މި ރާއްޖޭގަ ހައްދާ ބާވަތްތަކާ އަދި އާމްދަނީ މި ލިބެނީ މި ކިހާ ވަރަކަށް ކަމާ، އަދި މި ރާއްޖޭގަ މި ހެއްދުމަށްޓަކާ ބޭނުންވާ ފަރާތްތަކަށް މި ދެވޭނެ މައުލޫމާތާ އިރުޝާދު ފޯރުކޮށް ނުދެވި، މި ހުރިހާ ކަންތައްތަކެއް ހަގީގަތުގަ މި ދިމާވީ. އެހެންނަމަވެސް އަޅުމެންގެ އަމާޒަކީ މިއަދުގެ ސަރުކާރުގެ ވިސްނުންފުޅަކީ މި ދެމެހެއްޓެނި ގޮތެއްގަ މިކަން ކުރެވޭނެ ނިޒާމްތަކެއް ހަމަޖައްސާ، މަސްވެރިކަމުގެ ދާއިރާޔާ އަދި ޓޫރިޒަމްގެ ދާއިރާ ތަރައްގީވެފައި އޮތް ބީދައިން މި ދާއިރާ ވެސް ކޮޅަށް ޖެހުމަށްޓަކާ ސަރުކާރުގެ ފުލް ސަޕޯޓާ އެކީގަ މަސައްކަތްތަކެއް ކޮށް މިކަން ކުރިއަށް ގެންދިޔުން. އެ އިރާދަކުރެއްވިއްޔާ އަޅުމެންނަށް އެ މަންޒަރު ފެނިގެން އެބަދޭ. ރާއްޖޭގެ ގިނަ ކަންކޮޅުތަކުގަ އަޅުމެންނާ އެކީގަ މަސައްކަތްކުރާ ފަރާތްތައް ޝައުގުވެރިކަމާ އެކީގަ ތިބިކަން އަޅުމެންނަށް ހާމަވެގެން ގޮއްސި. އެހެންނަމަވެސް ރާއްޖޭގެ ގިނަ ރައްޔިތުން ހަގީގަތުގަ ދަނޑުވެރިން ވަކިން ޚާއްޞަކޮށް އަޅުމެން މިހެން ކުރާ ދަތުރުތަކުގަ އެބޭފުޅުންނާ ބައްދަލު ކުރީމަ، އެބޭފުޅުން ފަރާތުން އަންނަ ޝަކުވާތަކަކީ ތިކަހަލަ ހުސް ވައުދުތަކެއް ތިމަންނަމެންނަށް ހަމަ ދެވިފަ އެބަހުއްޓޭ، މީ ކުރިން ވެސް އެބަހުއްޓޭ، ބައެއް ފަރާތްތަކުން އައިސް މި ކަމެއް ކޮށްދޭނަމޭ ކިޔާފަ. އެހެންނަމަވެސް އަޅުމެންގެ ވިސްނުމަކީ މި ދެމެހެއްޓެނި ގޮތެއްގަ މިކަން ކުރެވޭނެ އިންތިޒާމްތަކެއް އަމަލީ ގޮތެއްގަ ދެއްކުން. އިނގޭތޯ؟ އަޅުމެންގެ ކުންފުނީގެ ބޭނުމަކީ ދަނޑުވެރިން އަތުގަ ހިފައިގެން ދަނޑުވެރިންނަށް މި ދިމާވެފަ ހުރި ގޮންޖެހުންތަކުން އަރައިގަތުމަށްޓަކާ މަސައްކަތެއް ކޮށް، ދަނޑުވެރިންނާ އެކީގަ މި މަސައްކަތުގަ ހަމަ ދެމި ތިބުން. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ސަރުކާރުގެ ވިސްނުންފުޅާ އެކީގަ ރާއްޖޭގަ މި ގިނަ ހިސާބުތަކެއްގަ މި 17 ބާވަތްތައް ހެއްދުމަށްޓަކާ މި އަޅުމެން މަސައްކަތްތަކެއް މިދަނީ މިހާރުވެސް ކުރަމުން. ދެން ރާއްޖެ ބަލާލާއިރު ހާއްސަކޮށް މި ދަނޑުވެރިން އުފައްދާ ތަކެއްޗަށް މި ހުރި މާކެޓް އޮޕޮޗުނިޓީތަކަށް ބަލާލާއިރު ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް މި ދިވެހި އުފެއްދުންތަކަށް އެންމެ ބޮޑު ޑިމާންޑެއް ދެން ޒަމާނުއްސުރެ ހަމަ މި އޮންނަނީ ރަމަޟާން މަހާ ދިމާކޮށް ދެއްތޯ، ހާއްސަކޮށް މާލެ ސަރަހައްދުގަ އަދި އަތޮޅުތަކުގަވެސް. ދެން ދެވަނަ އޮޕްޝަނަކަށް މި އޮންނަނީ ރިސޯޓްތައް ދެއްތޯ، ގިނަ ދަނޑުވެރިން މި ހައްދާ ތަކެތި މާކެޓް ކުރުމަށް ބޭނުންކުރާ ވަސީލަތެއްގެ ގޮތުން އަޅުމެންނަށް މި ފާހަގަވަނީ. ކޮބާތޯ ދަނޑުވެރިންނަށް މި ރަނގަޅު މާކެޓެއް ހޯދުމަށްޓަކާ ހާއްސަކޮށް މި އެގްރޯނެޓުން މި ކުރަމުންދާ މަސައްކަތްތަކަކީ އަދި މިހާތަނަށް އައިއިރުވެސް ތިބޭފުޅުންނަށް މި ކުރެވުނު މަސައްކަތްތައް ކިހާ ކާމިޔާބުތޯ؟ އާދެ، މިދެންނެވިހެން އަސްލު ހަގީގަތުގަ ދަނޑުވެރިންނަށް އެންމެ ބޮޑު ޔަގީންކަމެއް އަޅުން ފަރާތުން މި ދެވިގެން ދަނީ ދަނޑުވެރިން ހައްދާ ބާވަތްތައް ގަންނާނެ ފަރާތްތައް ޔަގީންކަމާއެކު މިއަދު ތިބިކަން. އިނގޭތޯ؟ މި ޔަގީންކަމާއެކީގަ އަޅުމެން މަސައްކަތް މި ކުރަމުން މި ގެންދަނީ. ދެން ރާއްޖޭގަ މިހާރުވެސް މި ރާއްޖޭގަ އުފައްދާ ދަނޑުވެރިކަމުގެ ބާވަތްތައް ވިއްކޭނެ އިންތިޒާމްތަކެއް އެބަހުރި. އިނގޭތޯ؟ މި ރާއްޖޭގެ ރިސޯޓް މާކެޓަކީ ވެސް ވަރަށް ބޮޑަށް ޚާއްޞަކޮށް މި ބާވަތްތަކަށް ޑިޕެންޑް ވެފަ މާކެޓެއް. ދޮއްތޯ ރާއްޖޭގަ މި ރިސޯޓް ތެރެއިން ލިބޭ މި ނަފާ، ހަގީގަތުގެ ނަފާގެ ބޮޑު ބައި މިދަނީ ރާއްޖޭން ބޭރަށް މި ތަކެއްޗަށް ބަރޯސާވެގެން އިމްޕޯޓް ކުރަމުން ދާތީ. އެހެންވެ މިއަދު ސަރުކާރު ހަގީގަތުގެ ވިސްނުންފުޅަކީ މިކަމަށް ސަމާލުކަން ދީގެން މި ރާއްޖޭގެ ދަނޑުވެރިން ލައްވާ ދަނޑުވެރިކަމުގެ މި ބާވަތްތައް އުފައްދާ، ރަނގަޅު މިންވަރަކަށް އުފެއްދުމަށް ފަހުގަ ރާއްޖޭގެ މި އިމްޕޯޓަށް ބަރޯސާ ވެފަ އޮތް މިންވަރު ކުޑަކުރުމަށްޓަކާ މަސައްކަތް ކުރުން. ދެން އަދި އޭގެ އިތުރުން މިއަދުގެ ހާލަތުގަ ހަގީގަތު މި ދިމާވި ކޮވިޑުގެ ހާލަތުގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔައީ، ރާއްޖޭގެ ޓޫރިޒަމަށް ނޫނީ މަސްވެރިކަމަށް ހަމައެކަނި ބަރޯސާވެގެން ރައްޔިތުންނަށް ނެތޭ ތިބެވޭކަށް ދޮއްތޯ. އެހެންވީމަ އަޅުމެންގެ ރާއްޖޭގަ މި ފުޑް ސެކިއުރިޓީ ވެސް ގާއިމްކުރަން އެބަ ޖެހޭ. އެހެންވެ މިކަމަށްޓަކާ މިއަދުގެ ސަރުކާރުގެ ހަގީގަތުގަ ޕްލޭންތަކެއް ހެދިގެން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންވެ މި އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ އަމާޒަކީ މިއަހަރުގެ ނިޔަލަށް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ 1000 ދަނޑުވެރިންނަށް ވުރެ ގިނައިން އަޅުމެންނާ އެކީގަ ކޮންޓްރެކްޓް ހަދާ އަމަލީ މަސައްކަތްކޮށް، އަންނަ އަހަރުގެ ނިޔަލަށް 2000ށް ވުރެ ގިނަ ދަނޑުވެރިންނާ އެކީގަ ރާއްޖޭގެ ހުރިހާ ހިސާބެއްގަ މަސައްކަތެއް ކުރެވޭނެ ނިޒާމްތަކެއް ހަމަޖެހިގެން ދިޔުން. އަޅުމެންނަށް ގިނަ އަދަދަކަށް މިތަކެތި ރާއްޖޭގެ ރައްޔިތުން ލައްވާ އުފެދިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުމެންގެ އިމްޕޯޓު މި އަޅުމެން މިއަދު ބަރޯސާވެފަ އޮތުން ނިމުމަކަށް އިރާދަކުރެއްވިއްޔާ އަންނާނެ. ދެން އަނެއް މުހިއްމު ކަމަކީ، ޒަމާނުއްސުރެ މި ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގަ އަޅުމެންނަށް ފެނިގެން މި ދިޔައީ، ބިދޭސީން މި ދާއިރާ ކޮންޓްރޯލް ކުރަމުން މި ގެންދިޔަ ހަގީގަތުގަ. ބިދޭސީން ދަނޑުމަތީގެ މަސައްކަތް ކުރަނީ، ބިދޭސީން ވިއްކުމުގަ މި ހަރަކާތްތެރިވަނީ، ބިދޭސީން ހުރިހާ ނަފާއެއް މީގެ މި ހޯދަމުން ގެންދަނީ. އެހެންވީމަ އަޅުމެންގެ މި ޕްރޮގްރާމުގެ ތެރެއިން ހަގީގަތުގަ ބިދޭސީން ވަރަށް ބޮޑަށް މި ނެތިވެގެން އެބަދޭ. ވިއްކުމުގަ އަޅުމެންގެ ކުންފުނި މި ހަރަކާތްތެރިވަނީ. ދަނޑުވެރިން ހައްދާ އިރުގަ އަޅުމެންގެ ސްޓާފުން މެދުވެރިވެގެން މިކަންކަން ބެލެހެއްޓޭ ގޮތެއްގަ މިކަން އެބަދޭ ކުރިއަށް. އެހެންވީމަ ހަގީގަތުގަ މިކަން އިންތިޒާމް ކުރަނިވި ގޮތަކަށް މިކަން އަޅުމެންނަށް ބައްޓަން ކުރެވިގެން ގޮއްސި ކަމަށް ވާނަމަ، މި ދަނޑުވެރިންނަށް ހަމަ ވަރަށް ބޮޑު ފައިދާތަކެއް އިރާދަކުރެއްވިއްޔާ މި ރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް މިކަމުގެ ސަބަބުން ފައިދާތަކެއް ކުރެވިގެން ދާނެ. އަޅުގަނޑު ހަމަ ކުރިން ފާހަގަކޮށްލި ގޮތަށް ހާއްސަކޮށް ދަނޑުވެރިންނަށް މި މާކެޓް ކުރުމަށް މި ހުރި ފުރުސަތުތަކަށް ބަލާލާއިރު ދެން ރިސޯޓްތައް އެންމެ ބޮޑު މާކެޓެއްގެ ގޮތުގަ ވެސް މި އޮންނަނީ ދެއްތޯ. ތިބޭފުޅުން މި ކިހާވަރަކަށް ރިސޯޓްތަކަށް މި އެޕްރޯޗްކޮށް ހާއްސަކޮށް މި މާކެޓް ހޯދުމަށް މި ކުރެވޭ މަސައްކަތްތައް ކިހިނެއްތޯ ފާހަގަކުރެވެނީ؟ މިހާތަނަށް އައިއިރު ރިސޯޓްތަކުގެ ފަރާތުން ކިހާވަރެއްގެ ތަރުހީބެއް ލިބޭތޯ ތިބޭފުޅުންގެ މި ދަނޑުވެރިން ލައްވާ މި ހައްދާ ތަކެތި ގަތުމަށް؟ އާދެ، މި އަޅުމެންގެ މި އުފެއްދުންތައް މިހާރު އަޅުމެން ގަންނަމުންދާ ބާވަތްތައް އިނގޭތޯ، މާލެއަށް ގެނެސް އަދި ރާއްޖޭގެ އޭގެ ގަންނަ ހިސާބުތަކުގެ މި ހުންނަ މި އަނެއް ރިސޯޓްތަކަށް ވެސް އަޅުމެންގެ މި ޝައުގުވެރިކަން ހުރި ފަރާތްތަކަށް މާކެޓް ކުރަމުން މި ގެންދަނީ. އަޅުމެން މިތަކެތި އެ ފަރާތްތަކަށް ވެސް ހާއްސަކޮށް ރިސޯޓަށް އަޅުމެން ބޮޑަށް ޓާގެޓްކޮށްގެން މި އުފެއްދުންތައް މި އުފައްދަމުން މި ގެންދަނީ. އެހެންނަމަވެސް މި ރިސޯޓް މާކެޓަށް އަޅުމެން މި ތަކެތި ސަޕްލައި ކުރާއިރުގަ މި ދެމެހެއްޓެނިވި ގޮތެއްގަ ރިސޯޓަށް މި ތަކެތި ލިބޭނެ އިންތިޒާމްތަކެއް އަޅުމެން ހަމަޖައްސަން އެބަޖެހޭ ދެއްތޯ. އެހެންވީމަ އަޅުމެން އެ އަމާޒަށް ވާސިލުވުމަށްޓަކާ ރާއްޖޭގެ ގިނަ ކަންކޮޅުތަކުގެ ގިނަ ބަޔަކާ އެކީގަ މަސައްކަތް ކުރެވޭ އިންތިޒާމްތަކެއް ހަމަޖައްސަން ވެގެން މި މަސައްކަތް ކުރަމުން މި ގެންދަނީ. އެހެންނަމަވެސް މިހާރު މި އަނެއް އަޅުމެން މި އުފައްދާ ތަކެތި ރާއްޖޭގެ ލޯކަލް މާކެޓަށް ވިއްކަމުން މި ގެންދަނީ. ދެން މި ހަގީގަތުގަ ރާއްޖޭގެ މި އަޅުމެން މި ކުރެވުނު މަސައްކަތުގެ ތެރޭގަ އަޅުމެންނަށް ފާހަގަކުރެވިގެން ގެންދިޔައީ މި އަނެއް ރިސޯޓްތަކުން ހަގީގަތުގަ ރާއްޖޭގެ ލޯކަލީ މި އުފައްދާ ތަކެއްޗަށް ވަރަށް ބޮޑު ތަރުހީބުތަކެއް ލިބެމުން އެބަދޭ. އަޅުމެންނާއެކީގަ މިހާރު ހަމަ ވާހަކަތަކެއް ދެކެވެމުން އެބަދޭ ރިސޯޓް މާކެޓަށް މިތަކެތި ދާއިމީ ގޮތެއްގަ ސަޕްލައި ކުރެވޭ ނިޒާމްތަކެއް ހަމަޖެއްސުމަށްޓަކާ. އެހެންނަމަވެސް މި ދެންނެވިހެން މި ރަނގަޅު މި ސްކޭލްއެއް އަޅުމެން އެބަ ޖެހޭ މިތަކެތި އުފައްދަން ދެއްތޯ. ދާއިމީ ގޮތެއްގަ ރިސޯޓްތަކަށް ސަޕްލައި ކުރެވޭ ނިޒާމްތަކެއް އަޅުމެންގެ ފަރާތުން ހަމަޖެއްސެން އެބަ ޖެހޭ. އެހެން އެކަމަށްޓަކާ ޕްލޭންތަކެއް ހެދިގެން އަޅުމެން މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ދާދި ފަހުން ތާ އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން ހާއްސަކޮށް އެ އަތޮޅުގަ މި ތާ އަތޮޅަކީ ހަމަ ދަނޑުވެރިކަން ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރަމުންދާ އަތޮޅަކަށް ވެފަ، އެ އަތޮޅުގަ ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކާ ހަމަ މި ޒިޔާރަތް ކުރެއްވި ރަށްތަކުގެ ތެރޭގަ ހަމަ އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. ދެން ދަނޑުވެރިންނާއެކު މި ކުރެވުނު މަޝްވަރާތަކުގެ ތެރެއިން ވެސް ސަރުކާރުން ފާހަގަ ކުރައްވާފަ އެބައޮތް ހާއްސަކޮށް މި ރާއްޖޭގަ ހެއްދެން ހުރި ބާވަތްތައް މި ބޭރުން އިމްޕޯޓް ކުރާ ކަމަށް ވާނަމަ، ޓެކްސްއެއް، އިތުރު ޓެކްސްއެއް ނެގުމަށް ހަމަ ސަރުކާރުން މަޝްވަރާ ކުރަމުން ދާކަމަށް. މި ހަގީގަތުގަ ކިހާ މުހިއްމު ފިޔަވަޅެއްތޯ؟ ކޮބާތޯ މިކަމާމެދު ހާއްސަކޮށް ތިބޭފުޅުން ދެކިލައްވާ ގޮތަކީ؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. ހަގީގަތުގަ މި ރާއްޖޭގަ މިއަދުގަ މި ސަރުކާރުގެ ވިސްނުންފުޅަކީ ހާއްސަކޮށް ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވިސްނުންފުޅަކީ ރާއްޖޭގެ މިތަކެތި މި ކުރިން ދެންނެވިހެން މި ރަނގަޅު މި ބަޔަކާ އެކީގަ ރަނގަޅަށް މިތަކެތި އުފައްދާ މާކެޓަށް ނެރުމަށްޓަކާ މަސައްކަތްތައް ކުރުން. ހަގީގަތުގަ ރާއްޖެ މި ފާއިތުވި ދުވަސްތަކުގެ ދިމާވެފަ، މި ދަނޑުވެރިންނަށް ދިމާވެފަ ހުރި އެންމެ ބޮޑު ގޮންޖެހުމަކީ ގިނަ އަދަދަކަށް ތަކެތި އިމްޕޯޓް ކުރުމަށްފަހުގަ މި ރާއްޖޭގަ އުފައްދާ އުފެއްދުންތަކަށް ރަނގަޅު މާކެޓެއް ނެތުން. އިނގޭތޯ؟ މިތަކެތި އިމްޕޯޓް ކުރުމުގެ ސަބަބުން ހަގީގަތުގަ ވަރަށް ކުޑަ އަގެއްގަ ބާޒާރުގަ މި ލިބެން ހުންނަނީ. އެހެންނަމަވެސް ރާއްޖޭގެ ރައްޔިތުން މި ހައްދަނީ ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން، ވަރަށް ބުރަ މަސައްކަތުން ހެއްދުމަށް ފަހުގަ ރަނގަޅު އަގެއް ނުލިބި މި ދަނީ. އެހެންވީމަ، މިއަދުގެ ސަރުކާރު ހަގީގަތުގެ ވިސްނުންފުޅަކީ، ރާއްޖޭގެ މިދެންނެވިހެން ފުޅާ ދާއިރާއެއްގެ ގިނަ ދަނޑުވެރިންތަކާ އެކީގަ މި މަސައްކަތްކޮށް، ރަނގަޅު ސްކޭލްއެއް މީގެ މައްޗަށް ބިނާ ކުރުމަށް ފަހުގަ، ރާއްޖެއިން އިމްޕޯޓް ކުރާ ތަކެތީގެ ޑިއުޓީ ބޮޑުކުރުން. މިސާލަކަށް ރާއްޖޭގަ މި އެހާ ވަރަށް ނޫފެއްދޭ އިރުގަ ޑިއުޓީ މިއަދު ބޮޑުކޮށްފިއްޔާ، ރާއްޖޭގެ ރައްޔިތުންނަށް އޭގެ ގެއްލުންތަކެއް އަންނާނެ ދޮއްތޯ. އެހެންވީމަ، އަޅުމެންގެ އަމާޒަކީ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި ފަދައިން، ރާއްޖޭގަ މިތަކެތި ގިނަ އަދަދަކަށް އުފެއްދުމަށްޓަކާ މަސައްކަތް ކުރުން. އެ މަސައްކަތް ކުރުމަށް ފަހުގަ ރާއްޖޭގަ މި އިމްޕޯޓް ކުރާ ތަކެތީގެ އަގު ބަދަލުވެގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ އަޅުމެން މި ދަނީ ޓާގެޓްތަކެއް ކަނޑައަޅާ، އެ ޓާގެޓަށް ވާސިލުވުމަށްޓަކާ މަސައްކަތް ކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުމެންގެ ވިސްނުމަކީ މި އަންނަ އަހަރުގެ މެދެއްހާ ހިސާބުގަ މިދެންނެވި ރަނގަޅު ތަކެތި މި ރަނގަޅު ސްކޭލެއް ރާއްޖޭގެ ގިނަ ދަނޑުވެރިންތަކަށް މި ދަނޑުވެރި މެދުވެރިގެން މި ތަކެތި އުފެއްދުމަށް ފަހުގަ ރަނގަޅު އަގެއް ފޯރުކޮށްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރުން. ދެން ދަނޑުވެރިކަމަށް ބަލާލާއިރު ހާއްސަކޮށް މި ނިސްބަތުން ޒުވާނުން ހަރަކާތްތެރިވާ ލެއް މަދު ދާއިރާގެ ގޮތުގަ އަޅުމެންނަށް އަދިވެސް ދަނޑުވެރިކަން ދެއްތޯ މި ފާހަގަވެގެން އަންނަނީ. ހާއްސަކޮށް މި ދާއިރާއިން ކިޔަވައިގެން ތިބި ޒުވާނުންނަށް ބަލާލާއިރު ހަމަ ރާއްޖޭގަ ވަރަށް މަދު ދެއްތޯ. ތަޖުރިބާކާރު ބޭފުޅުންގެ ތެރޭގަ ހަމަ ވަރަށް މަދު ޒުވާނުން ނިސްބަތުން. ކުންފުންޏެއްގެ ހައިސިއްޔަތުން ހާއްސަކޮށް މި ދަނޑުވެރިކަމުގެ ސިނާއަތުގެ ތެރެއަށް ޒުވާނުން ވެއްދުމަށްޓަކާ އަދި ޒުވާނުންގެ ޝައުގު މި ދާއިރާއަށް ގެނެވުމަށްޓަކާ ކޮބާތޯ ތިބޭފުޅުންގެ ޕްލޭނަކީ؟ އަޅުމެންނަށް މި އެބަ ފެނޭ ހާއްސަކޮށް މި ރާއްޖޭގެ ބައެއް ކުންފުނިތަކުން ކުރާ ކަމެއް، އެ ބޭފުޅުންގެ މި މެންޑޭޓާ ގުޅުން ހުރި އެކި އެކި ދާއިރާތަކުން ކިޔެވުމުގެ ފުރުސަތުތަކާ ތަމްރީން ހޯދުމުގެ ފުރުސަތުތައް ފަހިކޮށްދިނުން. މީ ހަމަ ބައެއް ކުންފުނިތަކުން ކުރަމުން އަންނަ ކަންކަން. އެއްވެސް ވަރެއްގެ ޕްލޭނެއް އެބަތޯ އެގްރޯނެޓްގެ ވެސް މިކަހަލަ ފުރުސަތުތަކުގެ ތެރެއިން ވެސް ޒުވާނުންގެ ޝައުގު މި ދާއިރާއަށް ވެއްދުމަށް؟ އާދެ، ވަރަށް ރަނގަޅު ވާހަކަފުޅެއް އިނގޭތޯ. ހަގީގަތުގަ މި ތިކަމަށްޓަކާ އަޅުމެން ހަމަ ވިސްނުންތަކެއް އެބަހުރި. އަޅުމެން މި އަންނަނީ ހަމަ ޕްލޭންތަކެއް ހަދައިގެން މިކަންކަން ކުރުމަށްޓަކާ އެކި އެކި ފަރާތްތަކާ އެކީ ވާހަކަ ދައްކަމުން އިނގޭތޯ. އެގޮތުން މިހާރުވެސް މި އަޅުމެން މި އަންނަނީ މި ދާއިރާއަށް މަތީ ތައުލީމު ހާސިލް ކުރުމަށްޓަކާ މި މައި ކޮލެޖާ އެކީގަ، އެމްއޭ ކޮލެޖާ އެކީގަ ވާހަކަތަކެއް ދެކެވެމުން. އަޅުމެންނަށް ވަރަށް ބޮޑު މި ޔަގީންކަމެއް ލިބިގެން އެބަ ދޭ. މި ޑިގްރީ ފެންވަރަށް މި ދާއިރާއިން ޚާއްޞަކޮށް ކިޔެވުމުގެ ފުރުސަތު އެބޭފުޅުން މި ހުއްދަ ދިނުމާ އެކީގަ ކުރިއަށް ގެންދަން. އަޅުމެންނާ އެކީގަ އަމަލީ ބައި ކުރިއަށް ގެންދުމަށްޓަކާ މިހާރު ހަމަ މަޝްވަރާތަކެއް ކުރަމުން މި ގެންދަނީ. އެހެންވީމަ މި ދާއިރާ އަޅުމެން މި މަސައްކަތް ކުރިއަށް ގެންދާއިރު ހަގީގަތުގަ މި ޒުވާނުންނަށް ވަރަށް ބޮޑު އިސްކަމެއް އެބަ ދެވޭ. ޚާއްޞަކޮށް މި ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާ އެކީގަ މަސައްކަތް ކުރާއިރުގަ އަޅުމެންގެ ވިސްނުމަކީ ގިނަ ފަރާތްތަކަށް މި ތަކެތި އުފެއްދުމަށްޓަކާ އެހީތެރިކަން ފޯރުކޮށްދިނުން. ވަކިން ޚާއްޞަކޮށް ސަރުކާރުން އަޅުމެންނަށް އެބައޮތް ތިން ރަށެއް ދެއްވާފަ އިނގޭތޯ. މި ފަޅުރަށް، ތިން ފަޅުރަށެއް އަޅުމެންނަށް ދެއްވާފަ އެބައޮތް. މީގެ ބޭނުމަކީ ވެސް މި އަޅުމެންގެ ކުންފުނީގެ މަސައްކަތްތައް ފުޅާކޮށް، އަދި މި ދާއިރާގަ މި މަސައްކަތް ކުރުމަށް ބޭނުންވާ ފަރާތްތަކަށް ފަސޭހައިން ބިން ލިބޭނެ އިންތިޒާމްތަކެއް ހަމަޖައްސާ، މިކަންކަން މަގުފަހިކޮށްދިނުން. އެހެންވީމަ، ޚާއްޞަކޮށް މި ރަށްތަކުގަ އަޅުމެން މަސައްކަތް ކުރާއިރުގަ، ޒުވާނުންނަށް ޓެކްނޮލޮޖީގެ އެހީތެރިކަމާ އެކީގަ މަސައްކަތް ކުރުމުގެ މަގު އަޅުމެން ފަހިކޮށްދޭނަން އިނގޭތޯ. ދެން އަޅުމެންގެ ވިސްނުމަކީ މި ދަނޑުވެރިންނަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތައް ވެސް އެ ރަށްރަށުގަ ގާއިމް ކުރުމަށް ފަހުގަ ދަނޑުވެރިންނަށް ކޮންޓްރެކްޓް އުސޫލުން ބިން ދީގެން، އަދި ވިޔަފާރި އުސޫލުން ވެސް ގިނަގުނަ މި ފަރާތްތަކަށް މި އެކި އެކި މަސައްކަތް ކުރުމަށްޓަކާ ބިން ދީގެން މަސައްކަތް ކުރެވޭނެ އިންތިޒާމްތަކެއް ހަމަޖެއްސުން. އެހެންވީމަ މި ކުރިއަށް އޮތްތާގަ ދެމެހެއްޓެނިވި ގޮތެއްގަ މި މަސައްކަތް ކުރިއަށް ގެންދާއިރުގަ ތި ވިދާޅުވި ގޮތަށް މި ދާއިރާއަށް މީހުން ބިނާ ކުރުމުގެ މަސައްކަތް ވެސް އަޅުމެންގެ ފަރާތުން އަދި ކުރިއަށް ގެންދެވޭނެ. އަޅުމެން އިރާދަކުރެއްވިއްޔާ މި ދަނީ މި ތި ވިދާޅުވި ގޮތަށް މި އެކި ފަރާތްތަކާ އެކީގަ މަޝްވަރާތަކެއް ކުރެވިގެން އަޅުމެންނަށް އެންމެ ފުރަތަމަ ފެހި ސިގްނަލް އެ ދިމުން މި ދަނީ އެމްއޭ ކޮލެޖުގެ ފަރާތުން. އެ ވީހާ އަވަހަކަށް އެ މަސައްކަތް ކުރުމަށްޓަކާ ވެސް މި މަޝްވަރާތަކެއް ކުރަމުން އެބަ ގެންދޭ. އަޅުމެން ހަމަ މި ދަނޑުވެރިންގެ މި ކަންބޮޑުވުންތަކާ މި ޝަކުވާތަކުގެ ވާހަކަތައް ފާހަގަކޮށްލާއިރު ހާއްސަކޮށް ހަމަ ވަރަށް ގިނަ ދަނޑުވެރިން ފާހަގަކުރާ ކަމެއް، ހާރޫން ވެސް ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރައްވައިފި ވަރަށް ބޮޑު ހޭދައެއް ކޮށްގެން ދެއްތޯ މި ތަކެތި އުފައްދަން މި ޖެހެނީ. ހާއްސަކޮށް މި ބޭނުންވާ ބޭހާ އަދި އެހެނިހެން އާލާތްތައް ވެސް ރާއްޖޭގެ ބާޒާރުގަ ވަރަށް އަގުބޮޑުކޮށް ލިބެން މި ހުންނަނީ. ބޭރުން ގެންނަ ކަމަށް ވަންޏާ ވެސް ހަމަ ވަރަށް އަގުބޮޑުކޮށް މި ލިބެން ހުންނަނީ. ދަނޑުވެރިކަމަށް ޚާއްޞަ ކުރެވިގެން އުފެދިފައި ހަމަ ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއްގެ ހައިސިއްޔަތުން ޚާއްޞަކޮށް މި ދަނޑުވެރިންނަށް މިހުރި މިކަހަލަ ދަތިތައް ހައްލު ކުރުމަށްޓަކާ ކޮބާތޯ ތިބޭފުޅުން ކުރައްވާ މަސައްކަތްތަކަކީ؟ މި ދާއިރާއަށް މި މަސައްކަތް ކުރައްވާ ބޭފުޅުން ބޭނުންވާ ތަކެތި ހެޔޮ އަގުގަ ފޯރުކޮށްދިނުމަށްޓަކާ. އާދެ، މި ތިކަމަށްޓަކާ އަޅުމެން އެބަ ވިސްނުންތަކެއް އެބަހުރި އިނގޭތޯ. ޚާއްޞަކޮށް ދަނޑުވެރިންނަށް ބޭނުންވާ މި ގެރިގުއި އަދި ޚާއްޞަކޮށް ފާޓިލައިޒާ ކަހަލަ ތަކެއްޗަކީ އެއީ ރާއްޖޭގަ އަޅުމެންނަށް އުފެއްދިއްޖެ ކަމަށް ވާނަމަ، ރާއްޖޭގެ ރައްޔިތުންނަށް މި އަގުހެޔޮކޮށް ފޯރުކޮށްދެވިދާނެ އެއްޗެއް. އަޅުމެން މި ގެރިގުއި ފަދަ ތަކެއްޗަކަށް ވެސް ހަމަ އަޅުމެން މި ޖެހެނީ ހަމަ ބޭރަށް ބަރޯސާވެގެން ތިބެން. އެހެންވީމަ، އަޅުމެންގެ ވިސްނުމަކީ ރާއްޖޭގެ އެފަދަ ތަކެތި އުފައްދާ ރާއްޖޭގަ ދަނޑުވެރިންނާ ހަމަ ފޯރުކޮށްދިނުން. މިހާރު އަޅުމެން މިދަނީ މަޝްވަރާތަކެއް ކުރަމުން އެންވަޔަރަންމަންޓް މިނިސްޓްރީއާ އެކީގަ، އެ މިނިސްޓްރީގެ މި ވޭސްޓް މެނޭޖްމަންޓް ސެކްޝަން ފަރާތުން ރަށްރަށުގެ ގާއިމްކުރަމުން އެބަ ގެންދޭ ވޭސްޓް މެނޭޖްމަންޓް ޕްރޮގްރާމްތަކެއް ދޮއްތޯ. އެހެންވީމަ އެ ޕްރޮގްރާމުގެ ތެރެއިން އަޅުމެންނަށް ގަސްކާނާ އެބަ މި އުފައްދާ ރާއްޖޭގެ ގިނަ ރަށްރަށުގަ. ހަގީގަތުގަ އެ ގަސްކާނާ ވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ އަޅުމެންގެ މި ކޮންޓެކްޓް ޕްރޮގްރާމުގެ ތެރޭގަ އަޅުމެންނަށް އެބޭފުޅުންނާ އެކީގަ ޔޫސް ކުރެވިއްޖެ ކަމަށް ވާނަމަ، އަޅުގަނޑަށް ހީވަނީ އަޅުމެން މި އިމްޕޯޓަށް އަޅުމެން ބަރޯސާވުން ކުޑަވެގެން ދާނެ. އެހެންވީމަ އެކަމަށްޓަކާ ވެސް އަޅުމެން މިދަނީ މިހާރު މަޝްވަރާތަކެއް ކުރަމުން. އަޅުމެންގެ ކުންފުނީގެ ފަރާތުން ވެސް ހަމަ ވިސްނުމަކީ މި މަސައްކަތް ކުރާ ބޮޑެތި ރަށްތައް ޚާއްޞަކޮށް ގިނަ ދަނޑުވެރިން ތިބޭނެ ރަށްރަށުގަ މިކަހަލަ މި ފެސިލިޓީސްތައް ގާއިމްކޮށް، އަދި އެ ރަށްރަށުން އުފައްދާ ތަކެތި މި ދާއިރާގަ ބޭނުންކުރެވޭ ނިޒާމްތަކެއް ހަމަޖެއްސުން. އެކަމަށްޓަކާ ވެސް އަޅުމެން މިދަނީ ހަމަ މަސައްކަތްތަކެއް ކުރަމުން ކަމާބެހޭ ފަރާތްތަކާ ވާހަކަ ދައްކަމުން. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމް ހަމަ ކަނޑައެޅިފައިވާ ވަގުތު ވެސް ހަމަ ދާތީ އަޅުން ނިންމާލުމުގެ ގޮތުން ހަމަ ފަހު ފުރުސަތު އަރުވާނަން ހާއްސަކޮށް އެގްރޯނެޓްގެ ފަރާތުން މި ކުރަމުންދާ މަސައްކަތްތަކާ ގުޅިގެން ދަނޑުވެރިންނަށާ އަދި ޖުމްލަ ގޮތެއްގަ ބެލުންތެރިންނަށް ފާހަގަކޮށްލަން ބޭނުންފުޅުވާ އިތުރު ކަމެއް ކަމަށް ވާނަމަ. އާދެ، މި އަޅުން ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އިނގޭތޯ މި ހާއްސަކޮށް މި ކައުންސިލްތަކަށް ވަރަށް ބޮޑަށް އަޅު ދަންނަވާލުމެއް މި މަސައްކަތުގެ ސަބަބުން ހަގީގަތުގަ އަޅުމެންގެ ރަށްރަށުގަ ނިކަމެތި ރައްޔިތުންގެ އިޤްތިޞާދު ހަގީގަތުގަ އާމްދަނީ، ރަނގަޅު އާމްދަނީ ލިބުމުގެ ފުރުސަތުތަކެއް މި ލިބިގެން މި ދަނީ ދޮއްތޯ. އަޅުމެން މި ތިބީ އެ ރައްޔިތުންނާ އެކީގަ މަސައްކަތް ކުރެވޭނެ ގޮތަކަށް ބައްޓަންކޮށް މި މަސައްކަތް ކުރެވޭ ނިޒާމްތަކެއް ހަމަޖައްސަން. އެހެންވީމަ ގިނަ ރައްޔިތުންތަކެއް މި މަސައްކަތް ކުރުމަށްޓަކާ މި ޝައުގުވެރިކަން ތިބި ހިނދުގަ މި މަސައްކަތް ކުރެވޭނެ ނިޒާމްތަކެއް ހިނގާށޭ އަޅުމެންނާ އެކީގަ ހަމަޖައްސަމާ. ހާއްސަކޮށް ބިން އެ ފަރާތްތަކަށް، ބިން ބޭނުންވާ ފަރާތްތަކަށް ބިން ދެވޭނެ އުސޫލެއް ކަނޑައަޅާ ވީހާ އަވަހަކަށް އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރުމުގެ، މަސައްކަތް ކުރެވޭ ނިޒާމްތަކެއް ހިނގާށޭ މި ހަމަޖައްސަމާ. އޭރުން މި އަޅުމެންގެ މި މަސައްކަތުގަ ވެސް ހަމަ ގިނަ ބަޔަކަށް މިކަމުގެ އެހީތެރިކަން ލިބިގެން މި މަސައްކަތް ކުރިއަށް ގެންދެވޭނެ ކަމަށް އަޅު އުއްމީދު ކުރަނީ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅު އެދެން ރާއްޖޭގެ ހުރިހާ ކައުންސިލްތަކަށް ވެސް ޚާއްޞަކޮށް ވަކިން ޚާއްޞަކޮށް ބިން ބޮޑެތި ރަށްތަކުގެ ކައުންސިލްތަކަށް މި އެބޭފުޅުންނަށް ޚާއްޞަކޮށް ދަނޑުވެރިކަން މި ރަށްރަށުގަ މި އަޅުމެންނާ އެކީގަ ގުޅިގެން މަސައްކަތް ކުރެވޭ ނިޒާމްތަކެއް ހަމަޖައްސާ އަޅުމެންނާ އެކީގަ މަސައްކަތްތައް ކުރިއަށް ގެންދެވުން. އާދެ، ހާރޫން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންގެ ޕްރޮގްރާމުގެ ބައިވެރިވެވަޑައިގެން ތި ހިއްސާކޮށްލެއްވި މުހިއްމު މައުލޫމާތުކޮޅަކާ. އަޅުމެންގެ ޓީމުގެ ފަރާތުން ވެސް އެދެނީ ހަމަ އެގްރޯނެޓްގެ މަސައްކަތްތަކަށް އިތުރު ކާމިޔާބީ ލިބިގެން ދިޔުން އިނގޭތޯ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ މި ފުރުސަތު އަޅުގަނޑަށް ދެއްވި ކަމަށްޓަކާ. ރާއްޖެމެދުގެ މިފަހަރުގެ ޕްރޮގްރާމް އަޅުމެން މައިގަނޑު ގޮތެއްގަ މި ހާއްސަކޮށްލީ އެގްރޯނެޓްގެ ފަރާތުން ރާއްޖޭގެ ދަނޑުވެރިކަން ފުޅާކުރުމަށް މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭގޮތުން. އުއްމީދު ކުރަން މިފަހަރުގެ ޕްރޮގްރާމް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު އަދި ޝައުގުވެރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. ރާއްޖެމެދުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ދައުވަތު އަރުވަމުން މިފަހަރުގެ ޕްރޮގްރާމް ނިންމާލާފަ ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.